އެހެންވީމަ އެއްވެސް އަދި މިހާރު އަޅުގަނޑު ފުރަތަމަ މި އަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، 2025 ވަނަ އަހަރަށް ދިވެހި ދައުލަތުން، ދިވެހި ސަރުކާރުން ހުށަހަޅާ ބަޖެޓާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު، ހަގީގަތުގަ އަޅުގަނޑުމެން މި ބަޖެޓް ހުށަހެޅި ފުރަތަމަ ބަހުސް މަރުހަލާ ނިމި، މިއަދާ ހަމަޔަށް އާއިރު، ދޫދޫމަތިން، ތުންތުންމަތިން، މީޑިއާތަކުން، ހޮޅުއަށިތަކުން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް އަޑުއިވޭ އެއް ވާހަކަޔަކީ، މި ބަޖެޓުގަ ރަށްރަށުގެ ނަންތަކެއް ނެތޭ. މި ބަޖެޓުގަ ކުރަން ކަނޑައަޅާފަ ހުރި ކަންތައްތަކެއް ނެތޭ. އެހެންނަމަވެސް، ހަގީގަތަކީ އެއެއް ނޫން. ހަގީގަތަކީ މި ބަޖެޓަކީ ވަރަށް ގިނަ ދާއިރާތަކަށް ހާއްސަ އިސްކަމެއް ދެވިގެން އެކުލަވާލެވި މިތަނަށް މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވިފައި ބަޖެޓެއް. އާދެ، އަޅުގަނޑުމެން މި ދަނީ ޒަމާނުއްސުރެ މި ބަޖެޓު ކުރިން ހުށަހަޅާ ގޮތަށް ހުށަހަޅަމުން، ހުށަހަޅަމުން، ހުށަހަޅަމުން ގޮސް، އަޅުގަނޑު ދަންނަވާނީ ރަށްތަކުގެ ނަންތައް ވަކިވަކިން ލިޔެ، ޕްރޮޖެކްޓުގެ ނަންތައް ވަކިވަކިން ލިޔެ، އޭގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރާ ދާއިރާގެ ރައްޔިތުން ހިތްހަމަޖެއްސުމަށް އަދަދުތަކެއް، ކުދިކުދި އަދަދުތަކެއް ކަނޑައަޅާގެން ދިޔަ. އެކަމަކު އަޅުގަނޑުމެންނަށް މި ވޭތުވެ ދިޔަ ތާނގަ ނަތީޖާ ފެނިފަ އޮތީ ކިހިނެއްތޯވެސް މިއަދު އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ. ހަގީގަތުގަވެސް މި ބަޖެޓް ހާއްސަވެގެން މިދަނީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމަށް ވަޑައިގަންނަވަން ވެވަޑައިގެންނެވި ވައުދުތަކުގެ މައްޗަށް ބިނާވެގެންދާ ބަޖެޓެއް މި. މި ބަޖެޓުގައި އިސްކަން ދެވިގެން ދާނީ އެމަނިކުފާނު އެކި ރަށްރަށަށް ވަޑައިގެންފަ، އެ ރަށްރަށުގެ ރައްޔިތުންނާ މުހާތަބުކޮށްފަ، އެ ރަށްރަށުގެ ރައްޔިތުންނަށް ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވި ކަންތައްތަކުގެ މައްޗަށް ބިނާވެގެން މި ބަޖެޓް ހެދިފަ މިއޮތީ. އެހެންވީމަ ހަގީގަތުގަ ރަށްރަށުގެ ނަން މި ބަޖެޓުގަ ނެތް ވާހަކަ އެއީ އަޅުގަނޑުމެންނަށް މިއަދު ދެއްކެން އޮތް ވާހަކައެއް ނޫން. އެމަނިކުފާނު ވަނީ މި ބަޖެޓާ ބެހޭގޮތުން ނޫނީ އެމަނިކުފާނުގެ ވައުދުތަކާ ބެހޭގޮތުން އެމަނިކުފާނު ވެވަޑައިގެންނެވި ހުރިހާ ވައުދުތަކެއް ފޮތެއްގެ ސިފާގަ ޗާޕުކޮށް ނެރި އެކި އެކި ރަށްރަށަށް އެކި އެކި ބޭބޭފުޅުންނަށް މި ފޮތް ވަނީ އެރުވިފަ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މިއަދު ޔަގީންވާ ކަމަކީ، އަޅުގަނޑުމެންނަށް އެއްވެސް ވައުދެއް ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފަ ވާ ކަމަށް ވެއްޖެއްޔާ، އެ ވައުދު އޮތީ މި ފޮތުގަ ލިޔެ ޝާއިޢު ކުރެވިފައޭ. އެ ފޮތުގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެންނަށް ސަރުކާރުގަ، ވުޒާރާތަކުގަ، ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ، ފިނޭންސް މިނިސްޓަރ އަރިހުގަ އަޅުގަނޑުމެންނަށް ދެއްކޭނެ، އަޅުގަނޑުމެންނަށް ރައީސް ވައުދު ވެވަޑައިގެންނެވިއޭ، އަޅުގަނޑުމެންނަށް މީނެ ކަމެއް މީނެ ދުވަހެއްގެ ތެރެއަކަށް ކޮށްދެއްވަން. އެމަނިކުފާނުގެ މުޅި ވިސްނުމަކީ، އެމަނިކުފާނުގެ މުޅި މި މަޤްޞަދަކީ މި ބަޖެޓުން އެކަންކަން ހާސިލް ކުރުން. އާދެ، ބަޖެޓުގެ ދެން އަނެއްކާ އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތް ކަމަކީ، އަޅުގަނޑުމެންނަށް ޒަމާނުއްސުރެ ނުފުދިފަ އޮތް ވަރަށް ގިނަ ކަންކަން ފުއްދުމަށްޓަކާ އަޅުގަނޑުމެން މި ބަޖެޓުގަ މިވަނީ ހާއްސަ އިސްކަމެއް ދީފަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ފާހަގަ ކުރަން ކުރިންވެސް ހަމަ އަޅުގަނޑުމެން މި މަޖިލީހުގަ ފާހަގަކުރި ފަދައިން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއަށް މި ބަޖެޓުގަ ދީފަވާ އިސްކަން. ދަންނަވަންތޯ، މި ބަޖެޓް ހުށައެޅުމާ ގުޅިގެން ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން، ހާއްސަކޮށް އަޅުގަނޑުމެން ކުޑަހުވަދޫ ދާއިރާގެ ވަރަށް ގިނަ ރައްޔިތުންގެ އުއްމީދުތަކެއް މި ބަޖެޓާއެކު އިތުރުވެގެން ހިނގައްޖެ. ހައުސިން ލޯން ސްކީމަށް އެތައް ބަޔަކު ކުރިމަތިލާ އެ ވާހަކަ އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސް، އެބޭފުޅުން ޔަގީން އެބަ ކުރައްވާ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިގޮތަށް ވައުދު ވެވަޑައިގެންފި ކަމަށް ވެއްޖެއްޔާ، އެބޭފުޅުންގެ އުއްމީދުތައް ހަގީގަތަކަށް ހެދުމަށް މީގެ ތެރެއިން ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަން. ލޯނު ލިބޭނެ ކަން އެބޭފުޅުން އެތިބީ ހިތާހިތުން ޔަގީން ކުރައްވާގެން. ހައުސިންއަށް ފަސޭހަ ގޮތްތަކެއް ފަހިވާނެ ކަން އެބޭފުޅުން އެތިބީ ޔަގީން ކުރައްވާގެން. އެހެންވެ މި ބަޖެޓަކީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ދާއިރާއަށް ވަރަށް އުއްމީދީ ބަޖެޓެކޭ. އަޅުގަނޑުމެންގެ ދާއިރާގެ ހިމެނޭ މާއެނބޫދޫގެ ބިން ހިއްކުމާ، މާއެނބޫދޫގެ ސްޕޯޓްސް ކޮމްޕްލެކްސާ އަދިވެސް ހުރި ކަންކަމާ، ކުޑަހުވަދޫގެ ބަނދަރާ ހޮސްޕިޓަލާ، ފެނާ ނަރުދަމާ ކަރަންޓާ ހިއްކި ތަނަކަށް ލެވިގެން ދިޔުމަކީ މި ބަޖެޓުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހާސިލުވެގެން ދާނެ ކަމެއް. މި ބަޖެޓުގަ އެ ވާހަކަ މުތުލަގަށް ލިޔެފަ ނެތްކަމަށް ވިޔަސް، މި ބަޖެޓުގެ އަދަދުތަކުން އަޅުގަނޑުމެންނަށް ކަށަވަރުވެގެން ދަނީ މިފަދަ ކަންކަން ކުރަން މި ބަޖެޓުގަ އެކަށީގެންވާ ފުރުސަތެއް އޮތްކަން، އެކަށީގެންވާ އަދަދުތަކެއް ޖަހާފަ އޮތްކަން. ފެނާ ނަރުދަމާ ކަރަންޓަށް ވަކި އަދަދެއް ޖައްސަވާފަ އެބަހުރި. ބިން ހިއްކުމަށް ވަކި އަދަދެއް ޖައްސަވާފަ އެބަހުރި. މަގު ހެދުމަށް ވަކި އަދަދެއް ޖައްސަވާފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޔަގީންވެ ކަށަވަރުވެގެން ދަނީ މި ބަޖެޓަކީ ހާސިލް ކުރެވޭނެ ކަން ޔަގީންވާ ބަޖެޓެކޭ. މި ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް މިހާތަނަށް ނުވެ ހުރި ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވިގެން ދާނެ. ހަމަ އެހެންމެ މި ބަޖެޓަކީ މި ވޭތުވެ ދިޔަ ތާނގަ މި ދައުލަތުގެ އެކި އެކި މުއައްސަސާތައް، އެކި އެކި ނިޒާމުތައް މެދުވެރިކޮށް، މި ދައުލަތް ލޫޓުވަމުން ދިޔަ ލޫޓުވުން، ލީކުވަމުން ދިޔަ ލީކުވުން ހުއްޓުވާ، މި ދައުލަތުގެ ކަންކަން ހަމަ މަގަށް އަޅުވަން އެކަށައަޅާފައި ބަޖެޓެކޭ. މި ބަޖެޓަށް އަޅުގަނޑާ އަޅުގަނޑުގެ ދާއިރާގެ އެންމެހާ ރައްޔިތުންގެ ފުރިހަމަ ތާއީދާ ޔަގީންކަން އޮތް ވާހަކަ މި ފުރުސަތުގަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝަމީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025އަށް ދައުލަތު ހުށަހަޅާފައިވާ ބަޖެޓަކީ ރައްޔިތުންނަށް މި ފަހުގެ ތާރީހެއްގަ ހުށަހެޅޭނެ އެންމެ ފުރިހަމަ ބަޖެޓް ކަމުގަވެސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ވަރަށް ގިނަ ފަރާތްތަކުން އަދި އަޅުގަނޑުމެންގެ ވާދަވެރިން ވެސް ކުރަމުންދާ ޝަކުވާއަކީ، މި ބަޖެޓުގެ ވަކި ރަށެއް މިވަނި ކަމެއް އެވަނި ކަމެއް ނެތޭ ކިޔާފަ ހުއްޖަތް ދައްކަމުން އެބަދޭ. އިއްޒަތްތެރި ރައީސް، ރަށެއްގެ ނަން އޮތުމަކުން އެ ރަށެއްގެ ޕްރޮޖެކްޓެއް ގޮސް ނިމެނީއެއް ނޫނޭ. އެގޮތުން ވޭތުވެ ދިޔަތާގަ ކަރުދާހުގަ ވަރަށް ރީތި އިބާރާތްތަކުން މިވަނި ކަމެއް އެވަނި ކަމެއް ލިޔެފަ އޮވެ، އެކަން އެބަހުރިތޯ ފެންނަން. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުގެ ދާއިރާގެ 24ގެ ބަޖެޓުގަ ވެސް ހުރި ކަންތައްތަކެއް އެއްވެސް ކަމެއް މިހާތަނަށް ފުރިހަމަވެފަކަ ނެތް. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންނަށް އޮޅުވާލުމަކީ އަބަދުވެސް އަންނަ ވޭތުވެދިޔަ ސަރުކާރުތަކުން ކުރަމުންދާ ކަމެއް. އެގޮތުން ރަށްރަށުގެ ނަން ޖަހާ ބޮޑެތި ޕްރޮޖެކްޓް އެއީ ވޯޓާ ގާތްކޮށް ވޯޓު ހޯދުމުގެ ނިޔަތުގަ ނުވަތަ އެހެން ކޮންމެސް ކަހަލަ ބޭނުންތަކެއްގަ ނަންތައް ޖަހަނީ. މިއަދު ހުށަހެޅިފަ މިވާ ބަޖެޓަކީ ރަށްރަށުގެ ފަށާ ޕްރޮޖެކްޓްތައް ފުރިހަމައަށް ނިންމަ އެކަމުގެ ގާބިލް ބަޖެޓެއް މީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ދާއިރާއަކީ ކުރިން ވެސް އަޅުގަނޑު ތަކުރާރު ކުރި ފަދައިން ވޭތުވެދިޔަ ސަރުކާރުތަކުން ވަރަށް އިހުމާލުވެފަ އޮތް ދާއިރާއެއް. މި ދާއިރާގެ އެކި ކަންތައްތައް ހުރީ ބޮއްސުންލާފަ. އެގޮތުން ދާއިރާގެ އެންމެ ބޮޑު ރަށުގެ ވެސް ގޯތީގެ ދަތިކަން އިންތިހާއަށް ބޮޑު. 35 އަހަރާ ގާތް އެބަ ކުރޭ ގޯތިގަނޑެއް ރައްޔިތަކަށް ނުލިބޭތާ. ހަމަ ދެން ޖެހިގެން އޮތް ހޯޑެއްދޫގެ ވެސް އެހާ ހާލަތު ބޯހިޔާވަހިކަން ދަށް، ނަޑައްލާގެ ހާލަތަކީ ވެސް އެވަރު. އެހެން އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ވެސް ދޭ ކަށަވަރުކަމަކީ މި ބަޖެޓުން ތިޔަ ބޭފުޅުން އުއްމީދު ކުރާ ކަންތައްތައް ހާސިލްވެގެން ދާނެ ބަޖެޓެކޭ. ރައީސް މުއިއްޒު ވެވަޑައިގެންނެވި ވައުދުފުޅާ އެއްގޮތަށް މި ދާއިރާގެ ތިން ރަށުގެ ވެސް ކަންތައްތަކެއް ފުރިހަމަވެގެން ދާނެކަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް، މިއަށްވުރެ ފުރިހަމަ ބަޖެޓެއް ނެތް މިފަހުގެ ތާރީހަކު ހުށަހެޅިފަކަ. މި ބަޖެޓުގެ ފުރިހަމަކަމަކީ، އަޅުގަނޑުމެން ކޮންމެ ރަށެއްގެ ވެސް ފަށާ ޕްރޮޖެކްޓް، އެއް ޕްރޮޖެކްޓެއް ނިމި، އަނެއް ޕްރޮޖެކްޓަކަށް ދިއުމުގެ ފުރުސަތު ބޮޑު ބަޖެޓެއްކަން ވެސް ފާހަގަކުރަން. އެހެންކަމުން މި ބަޖެޓަށް އަޅުގަނޑުގެ ހަމަ ފުރިހަމަ ތާއީދު އަދި އަޅުގަނޑުގެ ދާއިރާގެ އެންމެހާ ރައްޔިތުންގެ ވެސް ތާއީދު އޮތް ވާހަކަ ދަންނަމުން އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ދައުލަތުން ލަފާކުރާ ބަޖެޓުގެ ރިޕޯޓަށް އެއްޗެއް ދަންނަވާނަމަ، ދަންނަވަން ޖެހެނީ އަޅުގަނޑުމެންގެ ހުރިހާ ދިމާލަކުން ވެސް ވާހަކަ ދައްކާއިރު ދެކެމުން މިއަންނަނީ ދައުލަތުގެ ހަރަދު ކުޑަކޮށް، އަޅުގަނޑުމެންގެ އާމްދަނީ އިތުރުކުރަން އެބަ ޖެހެޔޭ. އަޅުގަނޑުމެން މިހާރު މި ބަލާގަނެފައި ޑިމޮކްރެޓިކް ހަޔާތުގެ ތެރެއިން. އާދެ، ބަޖެޓަށް ބަލާލާއިރުގަ މި ތާވަލް ނަމްބަރު 3.1ގަ މިއޮތީ ދައުލަތަށް ލިބޭނެ ޖުމްލަ އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ ލިޔުއްވާފައި ހުރި 2023އާ 2024އަށް ވެސް އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. 2024ގަ މިއޮތީ ގާތްގަނޑަކަށް 34 ބިލިއަން. 2024ގެ ވެސް ދައުލަތަށް ލިބޭނެ އާމްދަނީގެ ގޮތުގަ މިއޮތީ 34 ބިލިއަން. އަދި 2025އަށް މިހާރު އަންދާޒާ ކުރާ މި ބަޖެޓުގަ 39 ބިލިއަން ލިބޭނެ ކަމަށް އެބައޮތް އަންދާޒާ ކުރެވިފަ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ހިސާބުތަކަށް އަޅާ ކިރާލީމަ ވެސް އެބަ އެނގޭ، އަޅުގަނޑުމެންގެ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ އަދުގެ ސަރުކާރުން، ހާއްސަކޮށް މިއަދުގެ ރައީސް، ދިވެހިންގެ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަރަށް ހިކުމަތްތެރިކަމާއެކު، ރޭވުންތެރިކަމެއްގެ ތެރެއިން ދައުލަތުގެ އާމްދަނީ އިތުރުކުރަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާކަން. އެއީ އެމަނިކުފާނުގެ މި 5 އަހަރު ދުވަހުގެ ވެރިކަމުގަ ފުރަތަމަ އަހަރުގެ ބަޖެޓު މިދިޔައީ ނިމިދިޔަ ސަރުކާރުން ފާސްކުރި ބަޖެޓެއްގަ. އަދި މިފަހަރު މި އަހަރު 2025އަށް އެމަނިކުފާނަށް އެމަނިކުފާނުގެ އަމިއްލަ ވިސްނުންފުޅުގަ ގައުމުގެ ހުރި މަސްލަހަތު، ގައުމުގެ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރުކޮށް، އަޅުގަނޑުމެންގެ އަސާސީ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ ބަޖެޓެއް މި މަޖިލީހަށް މި ފޮނުވުނީ. މި ބަޖެޓުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެންނާން އެބައޮތް، 39 ބިލިއަން ރުފިޔާގެ އާމްދަނީއަކަށް މި ބަޖެޓުގެ މިސްރާބު ހިފާފަ ހުރިކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ދެން މި ހަރަދު، އަޅުގަނޑުމެންނަށް ކުރެވޭ ހަރަދާ ލިބޭ އެއްޗަކާ އަޅާ ކިޔާ ބަލާއިރުގަ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މާޒީގެ ތާރީހަށް ޖެހިލާއިރުގަ، އަޅުގަނޑުމެންގެ ގައުމަށް މި ލިބޭ އާމްދަނީ އެއްވެސް ބައެއްގެ މައްޗަށް ބަރޯސާ ނުވެ، އަޅުގަނޑުމެންގެ ޓެކްސް ޕޭޔަރުން އަތުން ނެގޭ ޓެކްސްއާ އެހެނިހެން ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީ މި ލިބެނީ ގާތްގަނޑަކަށް 34 ބިލިއަން ރުފިޔާކަން. މި 34 ބިލިއަނަކީ ދައުލަތް ހިންގުމަށްޓަކާ ހަމައެކަނި ލިބޭ ހަރަދު، ލިބޭ އެއްޗެއް. އެއީ 34 ބިލިއަން އަޅުގަނޑުމެން ރިކަރަންޓް ހަރަދު، އަޅުގަނޑުމެންގެ މިހާރު ގާއިމުކޮށްފަ ހުރި އަސާސީ ހިދުމަތްތަކާ، އަޅުގަނޑުމެންގެ އިންޝުއަރެންސްތަކާ، އަޅުގަނޑުމެންގެ މެޑިކަލްއާ، އަޅުގަނޑުމެންގެ ކިޔަވާދިނުމާ، މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ މި ދައުލަތަށް ލިބެނީ 34 ބިލިއަން. އެހެންވީމަ އުމްރާނީ ތަރައްގީއަށް އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އަސާސީ ހައްގު ކަށަވަރު ކުރުމަށް މި ކުރަން އުޅޭ ކަންތައްތައް ކުރެވޭނީ ކިހިނަކުން ބާއޭ އަޅުގަނޑުމެން ސުވާލު އުފައްދާލަން އެބަޖެހޭ. ވާދަވެރި ފަރާތްތަކުން ވަރަށް އަޑަށް ބާރުލާފަ، އަޅުގަނޑުމެންނަށް ފެނުނު އިއްޔެވެސް މި މަޖިލީހު ފްލޯގަ މައިނޯރިޓީ ލީޑަރު ވާހަކަ ދައްކަމުން ވިދާޅުވި، 2024 ވަނަ އަހަރުގެ ބަޖެޓުގަ އައްޑުއަތޮޅު ހިތަދޫގެ މަގުތައް ހެދުމަށްޓަކާ 207 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް އޮތް ވާހަކަ. ތެދެއްމެ އެއީ، ބަޖެޓު ފޮތުގަ އޮތީ ލިޔެފަ 207 ބިލިއަން. އެކަމް 207 ބިލިއަން، ސޮރީ، މާފު ކުރައްވާ އިނގޭތޯ، 207 މިލިއަން. 207 މިލިއަން ރުފިޔާ ބަޖެޓު ފޮތުގަ ލިޔުއްވާފަ އޮތީ. އެކަމަކު އެ ބަޖެޓު ފޮތުގަ ލިޔެފަ އިން އެއްޗެއް ދައުލަތަށް ލިބުނުތޯ އަޅުގަނޑުމެން ސުވާލު ކުރަން އެބަޖެހޭ. ލިބިފަކާ ނެތް. އެހެންވީމާ، މިގޮތަށް އަޅުގަނޑުމެން ބަޖެޓު ފޮތްތައް ހަދާގެން މެމްބަރުން ރުއްސުމަށް ނޫނީ ދާއިރާގެ ރައްޔިތުން ރުއްސުމަށްޓަކާ އަކުރުތަކެއް ޖައްސަވައިގެން ގެންނަ ގެނައުމުން އަޅުގަނޑުމެން ވީހާރު ދުވަހު ކުރި ތަޖުރިބާއިން ފެންނަން އޮތީ އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތައް ހާސިލު ނުވާކަން. ދިވެހިރާއްޖޭގެ އާބާދީގަ 187 ރަށުގަ ދިރިއުޅޭ އިރުގަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ ފެނާ ނަރުދަމާގެ ހިދުމަތްތައް އަދި ގިނަ ރަށްތަކުގަ ގާއިމު ނުވާކަން. އަޅުގަނޑުމެންނަށް މި އެނގެނީ އަސާސީ ގޮތުން އަޅުގަނޑުމެން ފޯރުކޮށްދޭންޖެހޭ ސިއްހަތާ ގުޅުން ހުރި ކަންތައްތައް ކަމުގަ ވީ ނަމަވެސް މިއޮތީ ގާއިމު ނުކުރެވިފަކަން. އެހެންވީމަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅު އާ މިސްރާބަކަށް ބައްޓަން ކުރެއްވީ، ދައުލަތުގަ މިހާރު އަޅުގަނޑުމެންގެ އާއްމުކޮށް އިންފްރާސްޓްރަކްޗާ ނުވަތަ އަޅުގަނޑުމެންގެ އުމްރާނީ ތަރައްގީއަށް ކުރަންޖެހޭ މަސައްކަތްތަކުގަ އެ މަސައްކަތެއް ކުރެވުނު ތަޖުރިބާތަކުން އަޅުގަނޑުމެންނަށް ހާސިލު ކުރެވުނު ނަތީޖާއަށް ބަލާއިރުގަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮންމެ ރަށެއް ވިޔަސް އެ ރަށެއްގަ ފަށާ މަސައްކަތެއް އޭރެއްގަ ކުރެވޭ ބަޖެޓަކުން ލިބޭ އާމްދަނީގެ ތެރެއިން އެ މަސައްކަތެއް ނިންމާފަ އެ މަސައްކަތެއް ހަވާލު ކުރުން. އަޅުގަނޑުމެން ގިނަ ޕްރޮޖެކްޓްތައް ހިންގާށޭ ކިޔާ ބަހައްޓާފަ، ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވުމަށް ކުރި މަސައްކަތުން އަޅުގަނޑުމެންގެ ގައުމު މި ހައްތާސް ފަހަތަށް މި ދަނީ. އަޅުގަނޑުމެންގެ ގައުމު މިހާރު ކުރިއަރަމުންދާ ގައުމުތަކާ ވާދަކުރަން ނިކުންނައިރުގަ، އަޅުގަނޑުމެންގެ ގައުމުގަ މިތިބި ދިވެހި ލޮބުވެތި ރައްޔިތުންނަކީ ވަރަށް ހޭލުންތެރި، ވަރަށް ދުނިޔެ ލޯހުޅުވެފަހުރި، ޒަމާނާ ވަސީލަތްތަކާ ވަރަށް ގުޅުންހުރި، ވަރަށް އެޔާ އެނަންހެން ގާތްކޮށް އުޅޭ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ފަހަތަކަށް މިހާރު ބެލޭކަށެއް ނެތް. ފަހަތަކަށް ފިޔަވަޅު އެޅޭކަށް ނެތް. އަޅުގަނޑުމެން ކުރިއަށް ހިފާފަ މިއޮތީ. އެހެންވީމަ މި ބަޖެޓުން އަޅުގަނޑުމެންނަށް ދޭ އެއް ޔަގީން ކަމަކީ، އަޅުގަނޑުމެންގެ ގައުމުގަ މިހިރަ ބޮޑެތި ކަންތައްތައް ހަމަ މިއާ އެއްކޮށް ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާ ވެސް އެބައޮތް. ހަރަދު ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދާޚިލީ ވަޒީރު މީގެ ތިން ހަތަރު ދުވަހެއް ކުރިން އަޅުގަނޑު ބަލާ ނޫހެއްގަ ޖަހާފަ އޮތީ، ދުވާލެއްގެ މައްޗަށް ގައިދީއަކަށް، އިނގޭތޯ؟ ގައިދީއަކަށް މަހެއްގެ މައްޗަށް 27,000 ރުފިޔާ ދައުލަތުން ސަރުކާރުން ހަރަދު ކުރަން ޖެހޭ ކަމަށް. މީ ބޮލަކަށް 900 ރުފިޔާ. އިއްޒަތްތެރި ރައީސް، މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައް، މީ ވަރަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ގައުމުގަ ކުށްވެރިންތަކެއް ބެލެހެއްޓުމަށްޓަކާ ނޫނީ އަޅުގަނޑުމެންގެ ގައުމު މިއޮއް ކުޑަކުޑަ ގައުމުގަ ކުށްވެރިން ދުވަހުން ދުވަހަށް އިތުރުވެ، އެމީހުން ބެލެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދައުލަތުން ކުރަންޖެހޭ އެންމެ ބޮޑު ހަރަދު. ދުވާލަކަށް 900 ރުފިޔާ އާއްމު ރައްޔިތެއްގެ އާމްދަނީއަށް ކުރާ މަސައްކަތުން ނުލިބޭ އިއްޒަތްތެރި ރައީސް. ބުރަ މަސައްކަތް ހެނދުނުއްސުރެން ފަށާގެން އިރުއޮއްސުމާ ދޭތެރޭގަ އަނބިދަރިން ދޫކޮށްފަ ވާ މަސައްކަތް ކުރާ އާއްމު ރައްޔިތަކަށް ދުވާލެއްގެ މައްޗަށް 900 ރުފިޔާ ނުލިބޭނެ. އެކަމަކު އަޅުގަނޑުމެން ކުށްވެރިއެއް ބެލެހެއްޓުމަށްޓަކާ ދުވާލެއްގެ މައްޗަށް ކުރަންޖެހޭ ހަރަދު މިއޮތީ ހިސާބުތަކުން ޖައްސަވާފަ 900 ރުފިޔާ. މީ ވަރަށް ބޮޑު އަދަދެއް. މީ އަޅުގަނޑުމެން ގައުމެއްގެ ސިފައިގަ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅުގަނޑުމެންގެ ހުރި މައްސަލަތަކަށް ރިއާޔަތްކޮށްފަ މި އިއްޒަތްތެރި މަޖިލީހުން ވެސް ވިސްނާ ފިކުރުކޮށްފަ ސިޔާސީ ވާދަވެރިކަމުގަ ދެބަސްވުމުގަ އަޅުގަނޑުމެންގެ ހުރި ހިތްހަމަ ނުޖެހުންތަކުގަ އަޅުގަނޑުމެން ހިޔާލު ކަފިކަފި ވާނެ. އެކަމަކު، އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ، ދައުލަތެއް ހިންގުމަށްޓަކާ ރައްޔިތުން އިންތިހާބު ކުރާ ވެރިޔަކަށް ދައުލަތުން ގެންނަ ކަނޑައަޅާ ބަޖެޓަކީ، އެމަނިކުފާނު ހަމަ ދިރުވާލަން ބޭނުންވީމަ ދިރުވާލާފަ، އެމަނިކުފާނު ބޭނުންވީމަ ބޭނުން އަމިއްލަ މަސްލަހަތަށް ހުރި ކަންތައްތައް ކުރުވަން އޮންނަ ބަޖެޓެއް ނޫން. މި ބަޖެޓުގަ އެބަހުރި ވަރަށް ރީތިކޮށް ސާފުކޮށް ލިޔެފަ، ބިން ހިއްކުމާ، އަޅުގަނޑުމެންގެ އުމްރާނީ ތަރައްގީއަށް ކުރަންޖެހޭ މަސައްކަތްތަކާ، ރަށްތަކުގަ ހުރި ނަރުދަމާޔާ ފެނާ ކަރަންޓާ މިހެން ހުރި ގުޅުން ހުރި ކަންތައްތައް ކުރަން. ހަމައެކަނި ނޫން. އެހެންމާ އިއްޒަތްތެރި މަޖިލީހުގެ ގިނަ މެމްބަރުން ވެސް ވަރަށް ވަރަށް އަޑަށް ބާރުލާފަ ބުނާނެ، ތިމަންނަމެންގެ ދާއިރާގަ އަޅުގަނޑުމެންގެ މަޖިލީހުގެ މެމްބަރުންގެ މެންޑޭޓެއް ނޫން އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ދާއިރާގެ ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެތާގަ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. އަޅުގަނޑުމެން ރިޔާސީ ވައުދުގެ ގޮތުގަ ވީ ވައުދެއް ނޫން އެއީ. އަޅުގަނޑުމެން ބަލާގަތީ. އިއްޒަތްތެރި މެމްބަރު ވަގުތު ހަމަވެއްޖެ. މި ބަހުސްގެ ވަގުތަކީ ކަނޑައެޅިފަ އޮންނަ ވަގުތަށް 7 މިނެޓު މި އޮންނަނީ ރިޕޯޓް މަރުހަލާގަ. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބަޖެޓް ދިރާސާ ކުރި ކޮމިޓީން އަޅުގަނޑުމެންނަށް މި ފޮނުވާފައި ރިޕޯޓަށް ބަލާއިރު، މީގަ ބަޖެޓް ފޮނުވި ގޮތާ، ބަޖެޓް ދިރާސާކޮށް ރިޕޯޓުން މި ފޮނުވި ގޮތާ އެއްވެސް ތަފާތެއް ނެތް. ހަމަ ސިއްރު ބަޖެޓެއްގެ ގޮތުގަ، ހޮޅި ބަޖެޓެއްގެ ގޮތުގަ އެއްވެސް އިސްލާހެއް ނުގެނެސް، ރައްޔިތުންނަށް މިއިން އެއްވެސް މި ތަފްސީލެއް ނޭނގޭ ގޮތަށް ހަމަ އެ ސިއްރު ބަޖެޓު އެއޮއްގޮތަށް ފާސްކުރަން ހުށަހަޅާފަ މިއިނީ. އަޅުގަނޑުމެންގެ ދާއިރާގެ ނަމެއްވެސް، ދާއިރާއެއް ކޮށްދޭނެ ކަމެއްގެ ވާހަކަވެސް މި ބަޖެޓު ފޮތުގަ ނެތް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މި ބަޖެޓު ފޮތް ބަލާލީމަ މި ފެންނަނީ ޑޮކްޓަރ މުއިއްޒުގެ ފޮތެއް، ރައްޔިތުންގެ ދައުލަތުގެ، ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން ހަރަދުކޮށްގެން ހިންގާ ދައުލަތުގެ ބަޖެޓަކަށްވުރެ، ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ކަންތައްތަކެއް އެކަނި ކުރަން ރާވާފައި ބަޖެޓެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންގެ ދާއިރާއަށް ހަމަ އެއްވެސް ކަމެއް މި ފޮތުން ފެންނާކަށެއް ނެތް. ކިހާ ވަރެއް ހަރަދު ކުރާނެ ކަމެއް، ކޮން ކަމަކަށް ހަރަދު ކުރާނެ ކަމެއް އެއްވެސް ތަފްސީލެއް ނެތް. ތެދެއްމެ ގަނޑުކޮށް ޖަހާފައި އެބަހުރި ބްލޮކް ފިގާތަކެއް، މުޅި ރާއްޖެއަށް ބިން ހިއްކަން ވަކިވަރެއް ހަރަދު ކުރާނަމޭ، ގެތަކެއް އަޅަން މިވެނިވަރެއް ހަރަދު ކުރާނަމޭ. އެހެންނަމަވެސް، އެއީ ކޮން ރަށެއްގެ، ކޮން ތަނެއްގަ އަޅާ، ކޮން ގެއެއް ކަމެއް އެނގޭކަށެއް ނެތް. އެކަހަލަ އެއްވެސް ޑީޓެއިލް ތަފްސީލެއް މި ބަޖެޓުން ފެންނާކަށެއް ނެތް. ދެން ބަޖެޓަށް ފައިސާ ހޯދަން ރާވާފަ މިއިން ގޮތްތަކަށް ބަލާއިރު ވެސް، ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް މި ވަރަށް ގިނަ މެމްބަރުން، ހާއްސަކޮށް ސަރުކާރަށް ތާއީދުކުރާ މެމްބަރުން ވާހަކަ ދައްކާކަން ފާހަގަކުރޭ. ދިވެހިރާއްޖޭގެ ރަންބިސް އަޅާ ކުކުޅުގެ ބަނޑުތެރެއަށް އަތްބާނާގެން ބިސް ނަގަން ރާވާފަ މިއޮތީ. ޓޫރިޒަމް އިންޑަސްޓްރީގެ ކަންބޮޑުވުންތައް އެހާ ބޮޑަށް އޮތްއިރުވެސް، އެކަމަށް އަޅާލުމެއް ނެތި، ކޮންމެ ޓޫރިސްޓެއްގެ އަތުން 500 ޑޮލަރު ލިބޭނެ ކަމަށް އަންދާޒާކޮށް، ބަޖެޓުގަ އާމްދަނީ ހިމަނާފަ މިއިނީ. އެއީ ކޮންގޮތަކަށް ލިބޭ 500 ޑޮލަރެއް ކަމެއް. މިހާރުވެސް ދިވެހިރާއްޖޭގެ ގިނަ ރިސޯޓްތަކުގެ އަގުތަކަށް ބަލާއިރު، އޮންލައިންގަ ފެންނަން ހުރި އަގުތަކަށް ބަލާއިރު ވެސް، 500 ޑޮލަރަށް މި މާރުކޮށްގެން ބަޖެޓަށް ވަންނާނެ އެއްވެސް ގޮތެއް ނެތް. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ މި ބަޖެޓަކީ ވަރަށް ސިއްރު، އެއްވެސް ތަފްސީލެއް ނެތް ބަޖެޓަކަށް ވާތީ، އަޅުގަނޑަށް މި ބަޖެޓަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބަޖެޓް ކޮމިޓީން ދިރާސާ ކޮށްފަ މިގެނައި ރިޕޯޓުން އަޅުގަނޑުމެންނަށް ދޭހަވާން މިއޮތީ، ބަޖެޓަށް ބަހުސް ކުރުމަށް ވަގުތު ކަނޑައަޅައިގެން މެމްބަރުންނަށް ވަގުތު ދީގެން ބަހުސް ކުރުމުގެ ބޭނުމެއް ނެތްކަން. ބަޖެޓް ބަހުސްގަ ކުރި ބަހުސް އެއްވެސް ވަރަކަށް ރިޕޯޓުން ރިފްލެކްޓް ވާން ފެންނަން ނެތީމަ، އަޅުގަނޑުމެން ތަކުރާރުކޮށް ދައްކަމުން ދިޔަ އެއްވާހަކަޔަކީ، ބަޖެޓުގަ ރަށްރަށަށް ކަނޑައެޅިފަ ހުންނަ ޕްރޮޖެކްޓްތަކުގެ ތަފްސީލް ނެތޭ. އެހެންނަމަވެސް، އެއީ މާބޮޑު މައްސަލައެއް ނޫންކަމަށް، އަދި އެ ޕްރޮޖެކްޓްތަކުގެ ތަފްސީލް ފެންނަ ކަމަށް ވެސް ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރަމުން ގެންދޭ. އެންމެ ގަދަޔަށް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރައްވަމުން އެގެންދަވާ އެންމެ މޮޅު ކަމެއް ގޮތުގަ ސިފަކުރައްވަމުން އެގެންދަވަނީ، ޚަރަދު ކުޑަކުރުގެން މި ބަޖެޓުން 7.7 ބިލިއަން ރުފިޔާ އިއްޒަތްތެރި ރައީސް ދައުލަތަށް ފައިދާވޭ. އަޅުގަނޑު މި ދަންނަވަނީ އެ 7.7 ބިލިއަނުން 6 ބިލިއަން ރުފިޔާއަކީ ސީދާ ރައްޔިތު މީހާގެ ޖީބުން ނަގާ ފައިސާއެއް. ބަޖެޓު ޚަރަދު ކުޑަކުރަން މިނޫނަސް ކުރެވޭނެ ކަންކަން އެބަހުރި. އަޅުގަނޑުމެންނަށް ބަޖެޓުން ފެންނަނީ އެމްބަސީތަކުގެ ބަޖެޓު ބޮޑުވެގެން ދާތަނާ، ޖަލު ކޮށްތު ބޮޑުވާ ތަނާ، ރައްޔިތުންނާ ސީދާ ގުޅުންހުރި ހުރިހާ ދިމާޔަކުން އުނިވަމުން ދާތަން. އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން އަޑު އިވުނު މިއަހަރު ނިމޭއިރު 120 މިލިއަން ރުފިޔާ ފައިދާ ސްޓެލްކޯއަށް ވާނެ އިއްޒަތްތެރި. 120 މިލިއަން ރުފިޔާ. އެ 120 މިލިއަން ރުފިޔާއަކީ ހަމަ ސީދާ ރައްޔިތު މީހާ އަތުން ނެގޭ ފައިސާ. ޓާގެޓް ސަބްސިޑީސްއަކާ އަޅުގަނޑު ދެކޮޅީކީ ނޫނޭ. އެހެން ނަމަވެސް އެކަން ސާފުކޮށް ފެންނަން އޮންނަން ޖެހޭނެ. އެކަން އިނގެން ޖެހޭނެ. ބަޖެޓް ފޮތުން އަޅުގަނޑުމެންނަށް އެތަން ފެންނަން ނެތީމަ އެ ޝަކުވާ އަޅުގަނޑު މި ކުރަނީ. އެ ކަންބޮޑުވުން އަޅުގަނޑުމެންގެ އޮތީ. މީގަ އެބައޮތް ވިދާޅުވާހެން 299 ޕްރޮޖެކްޓެއް އަލަށް ފަށާނެ ވާހަކަ. ކޮންތާކު ކިހިނެއް ކޮން ގޮތަކަށް ކޮން ރަށެއް ކަމެއް ނޭނގެ. އަޅުގަނޑުމެންނަށް އިވުނީ ހަމަ ކުއްލިއަކަށް އާބަން ސެންޓަރތަކެއް އައި ހަތް ރަށެއް. ހަމަ އެހެން މިކަން ވެދާނެތީ އެ ކަންބޮޑުވުން އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ އޮތީތީވެ އަޅުގަނޑު މި ސުވާލު މި ކުރަނީ ތަކުރާރުކޮށް. މީގަ ބަޖެޓުގައި އެބަހުރި އަލަށް ފަށަންވާ ޕްރޮޖެކްޓްތައް. ރާއްޖޭގެ ކޮން ހިސާބެއް ކޮން ކަމެއްތޯ ވީ އެ ސުވާލު ދާއިރާގެ ރައްޔިތުން ކުރާތީ. ތެދެއްމެ ދާއިރާ ރައްޔިތުންނަކަށް އެކަންޏެއް ނޫން ބަޖެޓު ހެދިފަ މިއޮތީ. އެހެންނަމަވެސް އަޅުގަނޑު ދާއިރާ ރައްޔިތުންގެ ފައިސާ މީގެ ތެރޭގަ ވާތީވެ އެ ސުވާލު ދާއިރާގެ ރައްޔިތުންނަށް ކުރުމުގެ ހައްގު އެބައޮތް. އެހެންވީމަ އެ ސުވާލު ކުރަނީ. އެހެންވީމަ އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް މި އެދެނީ މި ތަފްސީލު އަޅުގަނޑުމެން ބޭނުމޭ. އަޅުގަނޑު އޮންނާނެ މަޖިލިސް ގަވާއިދުން ސިޓީއެއްވެސް ލާފަ މީގެ ތަފްސީލު ބޭނުންވެގެން. އެހެންނަމަވެސް ބަޖެޓުގެ ރިކޮމެންޑޭޝަނެއް ގޮތުގަ އެބައޮތް ތަފްސީލު ފެބްރުއަރީ ހަމަޔަށް ފޮނުވަން. އެއީ ރިކޮމެންޑޭޝަނެއް. ކުރިޔަސް ނުކުރިޔަސް ހަމަހަމަ ކަމެއް. ނެތް އެއްވެސް އުއްމީދެއް ބަޖެޓު ތަންފީޒުވެގެން ދާއިރުގަވެސް އަޅުގަނޑުމެންނަށް މިއެއްޗިހި ފެންނާނެ ކަމުގަ. އަޅުގަނޑަށް ހަމަ އުނދަގޫވެގެން މިއުޅެނީ ރައްޔިތުންގެ ފައިސާއިން ރައްޔިތުންނަށް ކޮށްދޭ ކަންކަން ރައްޔިތުންނަށް ސިއްރު ކުރަންޖެހޭ ސަބަބެއް އޮންނަން ޖެހޭނެ ކަމަށް ގަބޫލުކުރަން. ރައްޔިތުންގެ ފައިސާ ރައްޔިތުންނަށް ކަންކަން ކޮށްދެނީ ރައްޔިތުންނަށް އެ ސިއްރު ކުރާނީ ކޮންމެ ސިއްރު އެހެން އެޖެންޑާއެއް އޮވެގެން. އެނޫން އެއްވެސް ކަމެއް އޭގަ އޮންނާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ސިއްރު ކުރަންޏާ ރައްޔިތުން ޝައްކުވެސް ކުރާނެ. ޝައްކު ކުރަނީ އިތުބާރު ނޯންނާތީ. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އަދި ކޮންމެ ބަޔަކު ކޮންމެ ގޮތަކަށް ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް މިއަދުގެ ހަގީގަތަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެ ހުންނެވީ ރައީސެއްގެ ކިބާގަ ހުންނަން ޖެހޭ އެންމެ އަސާސީ ދެ ސިފަ ގެއްލިފަ. އެއީ ތެދުވެރިކަމާ އަމާނާތްތެރިކަން. ދެން އޮތީ އަދުލުވެރިކަން އުފެދުމުގައިވެސް ނެތްކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ. މިހާތަނަށް ކަންކަން ހިނގަމުން އައި ގޮތުން އަޅުގަނޑު މި ދައްކާ ވާހަކަ ފަހަރުގެ އިއްޒަތްތެރި ރައީސަށް ފަހުމު ނުވެދާނެ. އެކަމުގަ އަޅުގަނޑުގެ ހިތްބަރުކަމެއް ނެތް. ރައީސަށް ކަންކަން ތަންކޮޅެއް ލަހުން މި ފާހަގަ ވަމުން މި އަންނަނީ. މީގެ 5 އަހަރު ކުރިން އަޅުގަނޑުމެން ދެއްކި ވާހަކަ މިއަދު ރައީސް ތި ދައްކަވަނީ. އެހެން އަޅުގަނޑު ކަންބޮޑުވުމެއް އެކަމުގަ ރައީސަކާ ހިތްބަރުކަމެއް ވެސް ނެތް. އަޅުގަނޑު މި ދައްކަނީ މީގެ ތަފްސީލު އަޅުގަނޑުމެން ބޭނުމޭ. މި ބަޖެޓު ނިމިގެން ދާއިރު، މި ވެރިކަން ގެނައުމަށްޓަކާ ފުރޮޅު ކަހާފަ ނުކުތް ޒުވާނުން މިއަދު އެތިބީ ކަންކަން މަތީ އަނބުރަން. ފޫގަޅާފަ ނުކުތް މަސްވެރިން ވީ ހިސާބެއް ނުވެސް އިނގޭ. މި ހިސާބު ގައުމުގެ ހާލަތު މިއޮތީ. އެއް ބަޖެޓު ނިމުނީ އަޅުން މިދައްކަނީ 55 ބިލިއަން ރުފިޔާ ނިމުނު އިރުގަ ކުރިނބީ ރައްޔިތުން މިއަދު އެތިބީ ބަނދަރު ކޮންނަން އެރި. އަޅުގަނޑަށް ވެސް އިނގޭ 9.3 ބިލިއަން މިލިއަން ރުފިޔާއަކުންނެއް ކުރިނބީ ބަނދަރެއް ނުނިމޭނެކަން. އެހެންވިޔަސް، އަޅުގަނޑު ގަބޫލު ކުރަނީ 9.3 މިލިއަން ރުފިޔާއިން ފޮތި އަންގިޔާ އުދަލި ފަކީރާ ގަނެވޭނެކަމަށް. ކުރިނބީގެ ވެހިކަލްތައް އޯއެމްއޭ އާދޭސް ކުރިނބީ ރައްޔިތުން ކުރީ މިއަންނަނީ އިރުވާއޭ، އިރުވާ އައުމުގެ ކުރިން ތިމަންނަމެންނަށް އެތަނުގަ ދޯނި އަޅާލެވޭވަރު ކޮށްލަދޭށޭ. ހުރިހާ އެއްޗެއް ބާލާން އެނދިޔަ އިއްޒަތްތެރި ރައީސް ކުރިނބީގެ އާބާދީ ކުޑަވީމަ، ކުރިނބީ ކުޑަވީމަ. އެހެންނަމަވެސް، ކުރިނބީ ރައްޔިތުން އެއްގޮތަކަސް ދެރަވާނެ ކަމެއް ނެތް. ކުރިނބީ ބޮޑުވާ ދުވަސް ވަރަށް ކައިރީގަ އެބައޮތް. ކުރިނބީގެ ރައްޔިތުން ވެސް ގިނަވާނެ. ވަރަށް އަވަހަށް އެބުނާ ކަހަލަ ކަޅުހިލަޔަށް ދަޔަށް ވަޅި ވަންނަ ކަހަލަ ދުވަހެއް އެބަ އާދޭ ކުރިނބީއަށް. ކުރިނބީ ރައްޔިތުން މިދުވަހުގެ ބޭނުން ހިފަންވީ. އެދުވަހު ކުރިނބީ ބޮޑުވެގެން ދާނެ، ސަރުކާރުގެ ވެރިން ވެސް ކުރިނބީއަށް އަރާނެ. ފަހަރުގަ އެކަށީގެންވޭ ތިތަނަށް ކޮންނަން އެރުން. އެއީ ވަރަށް ކައިރީގެ އިންތިހާބެއް އެބައޮތް. އޭގެ ކުރިން އެކަން ވާނެ ކަމުގެ އެއްވެސް އުއްމީދެއް އަޅުގަނޑަކަށް ނެތް. އެހެންނަމަވެސް ކުރިނބީގަ އެބަ އޮތް މި ބަޖެޓުގަ އިއްޒަތްތެރި ޕީއެންސީ ބައެއް ނިސްބަތްވާ މެމްބަރުން ވިދާޅުވާހެން ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުނާމާގަ އޮތް ކަންކަމޭ ވާނީ. އެގޮތުން ކުރިނބީގެ ބަނދަރުގެ ވާހަކަ ވައުދުނާމާގަ އެބަ އޮތް. ހަމަ އެހެން ކުރިނބީ ސިއްހީ މަރުކަޒުގެ ވާހަކަ ވެސް އެ ވައުދުނާމާގަ އެބަ އޮތް. އަޅުގަނޑު އުއްމީދު މިކުރަނީ އަލަށް ފަށާ ޕްރޮޖެކްޓްތަކު ތެރޭގަ ސިއްހީ މަރުކަޒު ފެށުން. ބަނދަރު ވާހަކައެއް މިހާރު ހިނގަމުންދާ ޕްރޮޖެކްޓެއް. މިވަގުތަށް ހުއްޓިފަ އޮތީ. މިހާރު ރައްޔިތުން އެ ޕްރޮޖެކްޓް އަމިއްލައަށް ހިނގަމުން އެ ގެންދަނީ. ދެން މިއޮތީ 50 ހައުސިން ޔުނިޓް ކުރިނބީގަ އަޅާ ވާހަކަ. ހަމަ އެ ނާމާ ފޮތުގަ އެބަ އޮތް. އެކަމް ނޭނގެނީ މިއަހަރު ތެރޭ އެކަން ކުރެވިދާނެތޯ. ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުނާމާއަކީ 5 އަހަރުގެ ވައުދުނާމާއެއް. އެހެންވީމަ 5 އަހަރު ތެރޭގަ އެކަން ވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ސަރުކާރުން ދޭ ޖަވާބުތައް އަނެއްކާ އިއްޒަތްތެރި ރައީސް އެކަންކަން ވެސް މިހުންނަނީ ކޮޅެއް މެދެއް ނޭނގޭ ގޮތަށް. އަންނަ ހަފްތާގެ ކުރިނބިއަށް އެއްޗިހި އަރާނެ. ނިމޭ ހަފްތާގެ ފަހު ދުވަހު ފުލެޓް ލިސްޓް ފާހަގަކުރާނެ. މިކަހަލަ ޖަވާބު އަންނަނީ. ހާދާލުގެ އެންމެ ގިނަ މަސް ބާނާ އެ މަސް ކަނދުފަތި މިހާރު އޮތީ ކަނޑާ ކުރިނބިއަށް ލައްގާފަ. އެ އަޅަނީ ކޮންދުވަހަކުންތޯ؟ މިނިސްޓަރު ވިދާޅުވީ އެންމެ އަވަހަށް އުތުރަށް ކުރާ ދަތުރުގެ. ނެއްލާދޫގަ ނަސީބު ދިމާކުރި ގޮތުން ވައުދު ފޮތުގަ އޮތީ އެންމެ ވައުދެއް އެ މަގު ހެދުން. 5 އަހަރު ތެރޭގަ އެ ވައުދުވެސް ފުދޭނެ ކަމަށް. އެހެންނަމަވެސް މި ވައުދު ފޮތަކު އެ ނެތް. އޮތްކަން ފެންނަން އޮތްނަމަ އަޅުގަނޑު އެދެން ވަރަށް ޕީއެންސީ މެމްބަރަކު ނެއްލާދޫގަ އޮތް މަގު ހެދުން ދައްކާލަ ދީފިޔާ ވަރަށް އުފާވާނެ. ވައިކަރަދޫގަ އޮތީ އެއްކަލަ މަޝްހޫރު ސްކޭޓް ޕާކު. އަދި މިއަހަރު ވަޒީރު ވިދާޅުވި މިއަހަރު ތެރޭގަ އަމަލީ މަސައްކަތް ފަށާނަމޭ. އަދި އެބައިން އެއްމަސް އެހެންވެ ނުފެށޭނެ ކަމަކަށް ބެލޭކަށް ނެތް. ފަށާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެހެންނަމަވެސް ވައުދު ފޮތަކު ނެތް އިއްޒަތްތެރި ރައީސް. ނެތީމަ އަޅުގަނޑު މިދަންނަވަނީ ބަޖެޓަކު ނެތޭ. ބަޖެޓް ފޮތަކު ނެތޭ. މީ މޮޅު ބަޖެޓެއް ވެއްޖިއްޔާ، އެއީ މޮޅު ބަޖެޓެއް. އެއްޗެއް ނެތިގެން މޮޅުވަންޏާ މި ބަޖެޓު ވަރަށް މޮޅު އިއްޒަތްތެރި ރައީސް. މިޔަކުން ވާއެއް ނުވާއެއް މީގަ އެއް އެއްޗެއް ރިޕޯޓު އައިރުވެސް އަޅުގަނޑަކަށް ނޭނގުނު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލިބޭ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް އަޅުގަނޑުމެން ބަހުސް ކުރަމުން ގެންދާއިރުގަ، އަޅުގަނޑު ހިތަށް އަރާ، އަޅުގަނޑުމެން މިއަދު މި ލިބުނު ބަޖެޓަކީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށްވެސް އުފާވެރި ކަން ގެނެސްދޭނެ ބަޖެޓެކޭ. އާދެ، އަޅުގަނޑުމެން މި ބަޖެޓުގަ ހިމަނާފައި ކަންތަކަށް ބަލާލާއިރުގަ، ކަނޑު އަޑިން ގޯތި ދީފަ ހުރި ގޯތިތައްވެސް މިހާރު އެ ގެންދަނީ ހިއްކަމުން. ކޯއްޗަކުންތޯ؟ ޑޮލަރުން، ދިވެހި ރުފިޔާއިން. އެހެން މި ބަޖެޓުގަ ވަރަށް ތަފްސީލް ގޮތެއްގަ ހުރިހާ ކަމެއް ހިމަނާފައި ހުރި އިރުގަ، އަޅުގަނޑުމެން މި ފެންނަނީ އަޅުގަނޑުމެންގެ އިދިކޮޅު ފަރާތްތަކުން ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ބަދަލުގަ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް އަބަދުވެސް މި މަޖިލީހުގަ، މި އިއްޒަތްތެރި މަޖިލީހުން އެ ވާހަކަތައް ދައްކަމުން ދާ ތަން. އާދެ، ހުޅުމާލޭ ފޭސް ތިނެއްގެ މަސައްކަތް، ބިން ހިއްކުމުގެ މަސައްކަތް އެދަނީ ކުރިއަށް. ކޯއްޗަކުންތޯ؟ ފައިސާއިން. މި ބޭފުޅުން ކަންކަން ކޮށްފަ ހުރި ގޮތަށް ބަލާލާއިރުގަ، ހުރިހާ ކަމެއް ކޮށްފަ މިއޮންނަނީ ބަޖެޓުން ބޭރުގަ، ބަޖެޓު ނެތީސް ހުރިހާ ކަމެއް ކޮށްލާފަ، ރައްޔިތުންގެ ކުންފުނިތައް އެތައް ބިލިއަނަކުން ދަރުވާލާފަ. އެމްޓީސީސީއަށް އެކަނި ބަލާލި ކަމުގަ ވިޔަސް، 56 ޕްރޮޖެކްޓެއް ވަނީ 2023 ވަނަ އަހަރުގަ އިއުލާން ކޮށްފަ، އެވޯޑު ކޮށްފަ. އެކަމަކު، އެންމެ ރުފިޔާއެއްވެސް ދީފަކާއެއް ނުވޭ. ކިހިނެއްތޯ އެމްޓީސީސީ ނަމަވެސް، ރައްޔިތުން ކުންފުންޏެއް ނަމަވެސް، އެކަން ކުރާނީ ފައިސާ ނުދީ. އެހެންވީމަ، މި ބޭފުޅުން ދައްކަވާ ވާހަކަތަކަކީ އެއްވެސް އަސާސެއްގެ މައްޗަށް ބިނާކޮށް ދައްކާ ވާހަކައެއް ނޫންކަން އަޅުގަނޑުމެން މި މަޖިލީސް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ. އާދެ، މިހާރު 2025 އަހަރުގެ ބަޖެޓު ހުށަހަޅާފަ އޮންއިރުގަ އަޅުގަނޑުމެންނަށް ފެނޭ އިސްރާފު ކުރަމުން ގެންދިޔަ އާސަންދަ، މެޑިކަލް މާފިޔާއެއް ގޮތުގަ މުޅި ރާއްޖޭގަ ހިންގަމުން ދިޔަ ބޮޑު ސިންގާ މެޑިކަލް މާފިޔާ ހުއްޓުވާ، މި ފައިސާއަކީ ދިވެހި ރައްޔިތުންގެ ފައިސާއެއް ކަމަށް ވާ އިރުގަ، އެ ފައިސާ ސީދާ ދިވެހި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ މި ބަޖެޓުގަ ހިމަނާފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ރިކަރަންޓް ހަރަދު ބަލާލާއިރުގަ، އަޅުގަނޑުމެން ރިކަރަންޓް ހަރަދު ވާހަކަ އެމްޑީޕީން އަބަދުވެސް ދައްކަމުން ދޭ. 2018 ވަނަ އަހަރުގެ ވެރިކަން ނިމުނުއިރުގަ، ހަމައެކަނި ފެނަކާގަ މުވައްޒަފުންގެ އަދަދަކީ 2626 މުވައްޒަފުން. ކިހިނެއްތޯ މިހާރު ވެގެން ދިޔައީ؟ އަޅުގަނޑުމެން ހިނގާ ބަލާލަމާ. އާދެ، 2023 ވަނަ އަހަރު ނިމުނު އިރުގަ އެ ކުންފުނީގެ މުވައްޒަފުންގެ އަދަދަކީ ގާތްގަނޑަކަށް 7132 މުވައްޒަފުން. އާދެ، އެންމެ 5 އަހަރެއްގަ 7132 މުވައްޒަފުން މި ކުންފުންޏަށް އިތުރުކޮށްފަވޭ. އެކަމަކު މިއަދު މި ދައްކަނީ މި ސަރުކާރުން ރައްޔިތުންނަށް ވަޒީފާ ދޭ ވާހަކަ، އެކި އެކި މުއައްސަސާތަކުން ވަޒީފާ ދޭ ވާހަކަ މި ބޭފުޅުން ދައްކަވާއިރުގަ، މި ބޭފުޅުން ލަދުގަންނަން ޖެހޭނެ މި ބޭފުޅުން ވެރިކަމަށް އައިސް 5 އަހަރުގަ ކަންކަން ކުރި ގޮތް. އާދެ، ހަމައެކަނި ފެނަކައަށް ބަލާލާއިރުގަ، 643 މިލިއަން ރުފިޔާ 5 އަހަރެއްގެ ތެރޭގަ ރިކަރެންޓް ހަރަދުގަ މި ބޭފުޅުން ކޮށްފަވޭ. އަޅުގަނޑުމެން މިއަދު ބަޖެޓު މި ފެންނަނީ ސިއްހީ ދާއިރާއެއް ކަމަށް ބަލާލިޔަސް، ވަރަށް ރަނގަޅަށް މި ބަޖެޓުގަ ހުރިހާ ކަމެއް ހިމެނިފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، އަޅުގަނޑުގެ ރަށް، އުފަން ރަށް ފުވައްމުލަކަށް ބަލާލާއިރުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ބަޖެޓުގަ ހިމެނިފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، މަގުހެދުމުގެ މަޝްރޫއު އަދި ހައުސިން މަޝްރޫއު، ބަނދަރު، ހޮސްޕިޓަލް، މި ހުރިހާ ކަމެއް ވެސް މި ބަޖެޓުގަ ހިމެނިފައި އެބަހުރި. އެހެން ނަމަވެސް، 5 އަހަރެއްގެ ތެރޭގަ މި ކަންކަން ވެގެން ރައްޔިތުންނަށް މީގެ ފައިދާތައް ލިބި، ރައްޔިތުންނަށް މިތަންތަން ބޭނުން ކުރެވިގެން ދާނެ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، އަޅުގަނޑުމެން ހަމައެކަނި ކިޔަވާ ކުދިންނަށް ބަލާލި ކަމުގަ ވިޔަސް، މި ބަޖެޓުން ފެންނަން އެބައި ކިޔަވާ ކުދިންނަށް ވަރަށް ބޮޑު، ވަރަށް ބައިވަރު ފައިސާ ކިޔަވާ ދިވެހިރާއްޖޭގަ ތައުލީމީ ކުރިއެރުވަން މަސައްކަތްކޮށް، އެ މަސައްކަތަށް މި ބަޖެޓުގަ ޖަހާފަ ހުރިކަން. ހަމަ އެއާއެއްކޮށް، ހައުސިން މައްސަލަ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމަށް ބަލާލާއިރުގަ، ދުވަހަކުވެސް އެއްވެސް ވެރިޔަކު، އެއްވެސް ރައީސަކު ހިމަނާފަ ނުވާވަރުގެ ބޮޑު ބަޖެޓެއް އެންމެ އަހަރެއްގެ ތެރޭގަ ހިމެނިފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. 2025 ވަނަ އަހަރު ހަމައެކަނި ބޯހިޔާވަހިކަމަށް ބަލާލާއިރުގަ 2.8 ބިލިއަން ރުފިޔާ ބޯހިޔާވަހިކަމަށް ހަރަދުކުރަން ނިންމަވާފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ކޮންމެ ރަށެއްގަ ވަކިވަކި ޕްރޮޖެކްޓްތައް، ކޮންމެ ދާއިރާއެއްގަ ވަކިވަކި ޕްރޮޖެކްޓްތައް މި ބަޖެޓުގަ ޖަހާފަ ނެތީ ހަގީގަތުގަވެސް ރައްޔިތުންނަށް އުފާ ފާގަތިކަން ގެނެސްދޭން މި ބަޖެޓުން ބޭނުންވާ ކަމުގެ ރަމްޒީ ހެއްކެއްކަން އަޅުގަނޑު ދަންނަވާލަން. އާދެ، އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން އެބަ ޖެހޭ، ކުރީގަ އަޅުގަނޑުމެން ކަންތައް ކުރަމުން އާ ގޮތަށް އަޅުގަނޑުމެން އަބަދުވެސް އެކަންކަން ކުރަން ވީތޯ، ނުވަތަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އިސްލާހީ ބަދަލުތަކެއް ގެނެސްދޭން ވީތޯ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްޔިތުންނަށްޓަކާ މިއަދު މި ގައުމު އާ ހިތްވަރަކާ އާ އަޒުމަކާ އެއްކޮށް، އަޅުގަނޑުމެން ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ފުރިހަމަކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަން. އެގޮތުގެ މަތީން މިފަހަރުގެ ބަޖެޓު ވަރަށް ތަފާތުވާނެ. އާދެ، މީ ރައްޔިތުންގެ ބަޖެޓަކަށް ވާނެ. އަލަށް ފުރަތަމަ ފަހަރަށް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުން ކަންކަން ފުރިހަމަ ކޮށްދިނުމަށްޓަކާ ހުށަހެޅިގެން ދާ ބަޖެޓެކޭ އަޅުގަނޑު ދަންނަވާލާނީ. އާދެ، ހަމަ އެގޮތުން މި ބަޖެޓުގަ ވަރަށް ސާފުކޮށް ހަރަދު ކުޑަކުރުމަށްޓަކާ އެތައް ބިލިއަން ރުފިޔާއެއް މި އަންނަ އަހަރުގެ ބަޖެޓުން ސަލާމަތްވެގެން ދާނެ ގޮތަށް މި ބަޖެޓު ހިމަނާފަ ހުރިކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މި ރައްޔިތުން މަޖިލީހުގެ ދައުރުގަ މި ސެކްރެޓަރީ ޖެނެރަލް އަދި ކައުންސިލަރ ޖެނެރަލް އަދި ސާޖެންޓް އެޓް އާމްގެ ދައުރު އިތުރުވުމާ ގުޅިގެން އެބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އޭގެ އިތުރުން ގާނޫނު އަސާސީއަށް ގެނެވުނު އިސްލާޙް އަޅުގަނޑު ކުށްވެރި ކުރާ ވާހަކަ ދަންނަވަން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގާނޫނު އަސާސީގެ ރޫހާ ޚިލާފަށް ގެނެވުނު އިސްލާޙެއް. އެކަމުގަ އަޅުގަނޑު އިހުތިޖާޖުގަ ދެމިހުރި ވާހަކަ އިއްޒަތްތެރި ރައީސްގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ. ދައުލަތުގެ ބަޖެޓު ކޮމިޓީގެ ރިޕޯޓަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ބަޖެޓު ހުށައެޅުނު އަދަދު 57.6 ބިލިއަން ރުފިޔާ. ހަމަ އެގޮތުގަ ބަޖެޓު އޮތްކަން ފާހަގަކޮށްލަން ޖެހޭ. ބަޖެޓުގެ ބަހުސްގެ މަރުހަލާގަ ރައްޔިތުންގެ މަޖިލީހުގެ މި މެމްބަރުން މިހާރު މި ޕާޓީތަކުގެ މަޖިލީސް މެމްބަރުން މި މަޖިލީހުގަ ދެއްކެވި ވާހަކަތަކަށް އެއްވެސް ވަރަކަށް ރިއާޔަތް ކުރެވި އެއްވެސް ބަދަލެއް ބަޖެޓް ކޮމިޓީން ގެންނަވާފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި އާމްދަނީގެ ގޮތުގަ 39.8 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް ބަޖެޓުގަ ޖައްސާފައި އަދަދު ހަމަ އެގޮތުގަ އެބައޮތް. އަޅުގަނޑަށް ފާހަގަކޮށްލެވެނީ މި ބަޖެޓަކީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ މަސައްކަތްތެރިންގެ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ އެއްވެސް ވާހަކައެއް ހިމެނިފަ ވާ ބަޖެޓެއް ނޫން ކަމުގަ. އެހެން ނަމަވެސް، ކުރީ އެމްޑީޕީ ސަރުކާރުން ޕޭ ހާމަނައިޒޭޝަން ޕްރޮގްރާމްގެ ތެރެއިން ޕޭ ހާމަނައިޒް ކުރަމުން އައިސް ނުކޮށް ތިއްބެވި ފަރާތްތަކުގެ ޕޭ ހާމަނައިޒޭޝަން ޕްރޮގްރާމް ބަޖެޓުގަ ހިމެނިފަ ވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ބަޖެޓުގެ އާމްދަނީ ހޯދުމަށްޓަކާ ލިޔެފަހުރި ވާހަކަތަކަށް ބަލާއިރު، ޖައްސާފަހުރި އަދަދުތަކަށް ބަލާއިރު، ބިން ހިއްކުމުން ފަދަ ކަންކަމުން ނެގޭ ވެލިން ޓެކްސް ނެގުން. އަޅުގަނޑަށް މިކަންކަމަށް ބަލާއިރުގަ މި ބަޖެޓު ފެނިގެން މިދަނީ ވާރުތަ މުދަލުންނާ ކަށްވަޅުން ވެސް މުސްތަގުބަލުގަ ޓެކްސް ނަގާނެ މިސްރާބު އެދިމާލަށް ހުރި ބަޖެޓެއްގެ ގޮތުގަ. އަޅުގަނޑު ކަންބޮޑުވޭ މުސްތަގުބަލުގަ ވާރުތަ މުދަލަށް އަދި ކަށްވަޅުން ޓެކްސް ނަގަން ފައްޓަފާނެތީވެ. އެހެންކަމުގަ ވާނަމަ ދެން އާދެ ބިންކޮޅެއް އެއީ. އެ ބިންކޮޅުން ވެސް ދައުލަތަށް ޓެކްސް ނަގަން ވިސްނާފި ކަމުގަ ވާނަމަ އެ ވެގެންދާނީ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކަށް. އަޅުގަނޑު ބަލާލަން އެބަ ޖެހޭ ސިއްހީ ދާއިރާގެ ބަޖެޓާ ބަލާލާއިރުގަ އިއްޒަތްތެރި ރައީސް، ބަޖެޓުގަ ހިމެނިފަ މި ހުންނަނީ ސިއްހީ ދާއިރާގެ ރިކަރަންޓް ހަރަދުތައް. ހަގީގަތުގަ އެ ދާއިރާގެ މަސައްކަތްތެރިންގެ ކުރިއެރުމާ މަސައްކަތްތެރިންނަށް ލިބިދޭންޖެހޭ ހައްގުތައް ބަޖެޓުގަ ކަނޑައެޅިފައިވާ މިންވަރު ވަރަށް ކުޑަކަމަށް ފާހަގަކުރެވޭ. ހަގީގަތުގަ ރަނގަޅު ސިއްހީ ހިދުމަތެއް ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނީ މަސައްކަތްކުރާ މުވައްޒަފުން ފުރިހަމަ ސިއްހަތު ސަލާމަތެއްގަ ތިބެގެން. ހާއްސަކޮށް މަސައްކަތު މާހައުލުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ، ދިވެހިރާއްޖޭގަ އެކަމަށް ޚާއްޞަ ގާނޫނެއް ތައާރަފް ކުރެވިފަ ވާއިރު، އެ ގާނޫނުގެ ދަށުން ހަދަންޖެހޭ އިދާރާތަކާ އަދި އެ ގާނޫނުގެ ދަށުން އަމަލު ކުރަންޖެހޭ އެތައް ކަމެއް ބަޔާންކޮށްފަ ވާއިރު، އެކަންކަން ކުރުމަށްޓަކާ އެކަށީގެންވާ އަދަދުތަކެއް ބަޖެޓުގަ ޖެހިފަ ނެތުމަކީ އިއްޒަތްތެރި ރައީސް ކަންބޮޑުވުމެއް. ހަމަ އެހެންމެ ތައުލީމީ ދާއިރާއަށް ބަލާލާއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ ސްކޫލްތަކަށް ބޭނުންވާ ގޮނޑި މޭޒު އަދި ކޮމްޕިއުޓަރު ލެބޯޓްރީއަށް ބޭނުންވާ އާލާތްތައް ހޯދުމަށްޓަކާ ރަށްރަށުގެ ޕޭރެންޓް ޓީޗާސް، ޕީޓީއޭގެ ފަރާތުން ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން ސްކޫލަށް ބޭނުންވާ ޚަރަދުތައް ފޫބެއްދުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ މަންޒަރު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިކަން ދާއިމީ ގޮތެއްގަ ޕްރެކްޓިސް ކުރަން ފުރުސަތު ދީފި ކަމުގަ ވާނަމަ، ދައުލަތުން ކޮންމެ އަހަރަކު ސްކޫލްތަކަށް އެކަށައަޅާ ބަޖެޓު ދާނީ ކުޑަވަމުން. ރައްޔިތުން ނުކުމެ، ޕީޓީއޭ ނުކުމެ، ކޮންމެ މަހަކު އެއްފަހަރު މަސައްކަތު ދުވަހެއް ބާއްވާ ސްކޫލްތަކަށް ބޭނުންވާ ބަޖެޓު ހޯދުން ކަމުގަ ވާނަމަ، އެކަން ވެގެން ދާނީ ވަރަށް ބޮޑު ގޯސް މަގަކުން ހިނގާގެން ދާނެ ކަމެއްގެ ގޮތުގަ. އޭގެ ބަދަލުގަ ސްކޫލްތަކުގަ ގޮނޑި މޭޒު، އެއާކޯން، ކޮމްޕިއުޓަރު ނުވަތަ ލެބޯޓްރީއަށް ބޭނުންވާ އާލާތްތައް ނެތްކަމުގަ ވާނަމަ، ޕޭރެންޓުން ނުކުމެ ސަރުކާރަށް އެތަކެތި ހޯދުމަށް ގޮވާލަން މިޖެހެނީ. އަޅުގަނޑުމެން ޕޭރެންޓުން އަދި ޕީޓީއޭތަކުން އެ މަސައްކަތް ކުރަނީ އިދިކީލިކޮށް ކަމުގަ އަޅުގަނޑު ފާހަގަކުރަން. ހަގީގަތުގަ ކުރަންޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން ރައްޔިތުން ދައުލަތަށް އާމްދަނީ އެބަ ފޯރުކޮށްދެން ޓެކްސްގެ ގޮތުގަޔާ އަދި އެހެނިހެން ގޮތްގޮތުގަ. އެހެން އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭ އާމްދަނީ ރަށްރަށުގެ ސްކޫލްތަކަށް އަދި ސިއްހީ ދާއިރާއަށް ކައުންސިލްތަކަށް އެކަށީގެންވާ މިންވަރަށް ލިބެން ޖެހޭނެ، އިއްޒަތްތެރި ރައީސް. ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެން މި ބަޖެޓަށް ބަލާލާއިރުގަ، މިތަނުގެ އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރަމުން މިގެންދަނީ ވަރަށް ތަފާތު އުއްމީދީ ބަޖެޓެއް ކަމަށް. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، ހަމަ ހަގީގަތުގަ ވެސް އަޅުގަނޑުގެ ނިސްބަތްވާ ދާއިރާއަށް އެއްވެސް މަސައްކަތެއް މި ބަޖެޓުގަ ހިމެނިފާ، އެއްވެސް ތަރައްގީގެ މަސައްކަތެއް ހިމެނިފާ ނުވާކަމީ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ހަމަ ގައިމުވެސް އަޅުގަނޑަކަށް މި ބަޖެޓު ފޮތް ހޯދާ ބަލާ ދިރާސާ ކުރިއިރަކު ކެންދޫ ދާއިރާއަށް ހަމަ އެއްވެސް އެއްޗެއް ބަޖެޓު ފޮތުގަ ޖައްސާފަ އޮތްތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންކަމުން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ލިބިފާވާ ބާރު ބަޖެޓުގައިވާ ކަންކަން ތަންފީޒު ނުކުރުމުން ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތައް ޖަވާބުދާރީ ކުރުމަށްޓަކާ ލިބިފާވާ ބާރު އަޅުގަނޑުމެންނަށް ގެއްލިގެންދާ ބަޖެޓެއްގެ ގޮތުގަ ފުރަތަމަ ފަހަރަށް. އެހެންނަމަވެސް ކަމެއް އަލަށް ކުރާއިރު އާކަމަކަށް އަޅުގަނޑުމެން މާޔޫސްވެ ނުވަތަ އާކަމަކަށް އަޅުގަނޑުމެން ހިޖުރަ ކުރަން ދެކޮޅު ހަދަނީކީ ނޫން. މިކަމުން މިއަންނަ 2025 ވަނަ އަހަރުގެ އަހަރު ނިމޭތަނުގަ މި ބަޖެޓު މިގޮތަށް ފާސްކޮށްގެން މި ބަޖެޓުން ރަނގަޅު ނަތީޖާއެއް ގެނެވިއްޖެ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަށް ވެސް އެ ވާހަކަ އެގޮތަށް ދެއްކިދާނެ. މިގޮތަށް ބަޖެޓު އެކުލަވާލައިގެން މީގެ ނަތީޖާ ރަނގަޅު ވާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަކަށް މިހާތަނަށް މިކަން ހިނގާފާ ގޮތާ، އަދި ބަޖެޓުގެ ކަންތައްތައް ދިރާސާ ކުރެވުނު ގޮތާ، ރައްޔިތުންގެ މަޖިލީހުގަ ބަޖެޓަށް ބަހުސްކޮށް، ބަޖެޓުގަ ހުރި ކަންބޮޑުވުންތަކާ ދޭތެރޭގަ ކިތަންމެ ބައިވަރު ވާހަކަ ދެއްކެވިޔަސް، އެ ވާހަކަތަކަށް އެއްވެސް ވަރަކަށް ބަޖެޓު ކޮމިޓީ ދިރާސާ ކުރުމުގަ ރިއާޔަތްކޮށްފަ ނުވާކަމީ އަޅުގަނޑު ހިތާމަ ކުރާ ކަމެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މިސާލަކަށް ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވާސިޓީން ވަރަށް ބޮޑަށް ކަންބޮޑުވުން ފާޅުކޮށް އަޅުގަނޑުމެންނަށް ސިޓީއެއް ފޮނުވާފައި، އިސްލާމިކް ޔުނިވާސިޓީއަށް ކަނޑައަޅާފައި ބަޖެޓު ކުޑަކަމާ ގުޅޭ ގޮތުން، އަދި އެ ޔުނިވާސިޓީގެ މުހިއްމު ކަންކަން ނުކުރެވޭނެ ކަމަށް ކަންބޮޑުވުން ފާޅުކޮށް ބަޔާންކޮށްވާފަ އެބަހުރި. އެހެން ނަމަވެސް، އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން އެކަންކަމަށް ރިއާޔަތް ނުކޮށް ބަޖެޓް ފާސްކޮށްފަ ވަނީ. އަޅުގަނޑުގެ ކަންބޮޑުވުމަކީ، ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުން، މިސާލަކަށް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ ތެރޭގަ އަލަށް އުފެދިގެން ދޭ އެބަ ޑިސްޕިއުޓް ރިޒޮލޫޝަން ޑިވިޝަންއެއް. އެ ޑިވިޝަނަށް ބޭނުންވާ ބަޖެޓު ވެސް ޓްރައިބިއުނަލުން އާދޭސްކޮށް އެދި އެދި ހުރި ނަމަވެސް ހިމަނާފަ ނުވާކަމީ ކަންބޮޑުވުމެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ކަމާބެހޭ ދައުލަތުގެ އިދާރާތަކުން ޖައްސާފަ ހުރި އަދަދުތައް ބަޖެޓަށް ކޮންމެސް ވަރަކަށް ދެއްވުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. އެ ވާހަކަ ދަންނަވާލުމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބަޖެޓް ކޮމިޓީން ބަޖެޓް ދިރާސާ ކުރި ގޮތުގެ ރިޕޯޓަށް އަޅުގަނޑުމެން އެއްޗެއް ބުނެލާއިރުގަ، އަނެއްކާވެސް ހަމަ އުއްމީދީ ބަޖެޓަކަށް އިތުރު އުއްމީދަކާ އެކީގަ އަޅުގަނޑުމެން މިއަދު މި ބަހުސް ކުރަން ޖެހެނީ. މާބޮޑު ތަފްސީލެއް އަޅުގަނޑު ހަމަ ކުރިން ބަޖެޓް ބަހުސްގަ ފާހަގަ ކުރިހެން ދާއިރާގެ ރައްޔިތުންގެ އެ ސުވާލުތަކަށް ދޭނެ ޖަވާބެއް އަދިއެއް ނުލިބޭ. އެހެންނަމަވެސް، ބަޖެޓް ކޮމިޓީގަ މި ހުށަހެޅުނު ރިކޮމެންޑޭޝަންތަކާ އެކީގަ އަޅުގަނޑުގެ އުއްމީދު ކުރެވެނީ އަނެއްކާވެސް ފެބްރުއަރީ ހިސާބުގަ ކޮންމެސް ވަރެއްގެ ޖަވާބެއް މިއަށް ލިބޭނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ބަޖެޓް ކޮމިޓީގަ އަޅުގަނޑު ފާހަގަކޮށްފަ ވާނެ، ދިވެހި ރާއްޖޭގަ ބަޖެޓު ވަކިކުރެވިފަ މިހިރި 70 އެތައް ސްކޫލެއްގެ ތެރޭގަ ދެތިން ސްކޫލެއް އެބައުޅޭ ބޮޑު ތަނުން ވޭތުވެދިޔަ އަހަރާ ބަލާއިރުގަ ބަޖެޓު ކުޑަކަން. އެ ސްކޫލްތަކުން އެކަން އެ ޝަކުވާއެއް ގޮތުގަ ފާހަގަކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެއަކަށް މާބޮޑު އިޖާބައެއް ނުދެވުނު. އުއްމީދަކީ ކޮންމެސް ގޮތަކަށް އެޑިއުކޭޝަން މިނިސްޓްރީ މިކަމަށް ވިސްނާ ކޮންމެސް ކަހަލަ ހައްލެއް އެ ސްކޫލްތަކަށް ހޯދާދެވެން. އިއްޒަތްތެރި ރައީސް، މިލިއަނުން ބައެއް ސްކޫލްތަކަށް އިތުރުވެފަ ހުރިއިރު ހަމަ 5 ލައްކަ، 6 ލައްކަ، 8 ލައްކަ ވަރަކަށް ރުފިޔާ ބައެއް ސްކޫލްތަކަށް މަދުވުމަކީ އަޅުގަނޑު ހަމަ ދަންނަވާނީ އެއީ އަޅުގަނޑުމެން ހިތާމަކުރަން ޖެހޭ ކަމެއް. ސްކޫލްތަކުގެ ބަޖެޓު އެހާ ބޮޑު ތަނުން މަދުވެގެން ދިޔުމަކީ މިހާރު ވެސް ބޮޑު ބަޖެޓެއް ދީފަ ހުންނަ އިރުގަވެސް މި ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަށް އެނގިލައްވާނެ ވަރަށް ރަނގަޅަށް ކޮންމެ އިތުރު ހަރަކާތަކާ އެކީގަ އެބޭފުޅުންނަށް ވެސް ސްކޫލްތަކުން ރިކުއެސްޓް ކުރާނެ ކޮންމެސް ވަރެއްގެ އެހީތެރިކަމެއް ކޮންމެސް ކުންފުންޏަކުން ނޫނީ އެ މެމްބަރުގެ އަމިއްލަފުޅު ހައިސިއްޔަތުން ނަމަވެސް ހޯދަން. އެއީ ވާގޮތަކީ މިހާރު ވެސް އެ ސްކޫލްތަކަށް އެހެރީ މިނިސްޓްރީން އެ ފޯރުކޮށްދޭ ބަޖެޓުން ނުވަނީ އިއްޒަތްތެރި ރައީސް. ވަރަށް ގިނަ އިތުރު ހަރަކާތްތަކާ، އަދަބީ ހަރަކާތްތަކާ، ކުޅިވަރާ އެތައް ގިނަ ކަންތަކާ އެކީގަ ކުއްޖަކު މީހަކަށް މިވަނީ. ރަނގަޅު މުޖްތަމަޢު ބަލާގަންނަ އަދުގެ މި ޒަމާނަށް ފެތޭ ކުއްޖަކު ހެދޭނެ އިއްޒަތްތެރި ރައީސް ވަރަށް ގިނަ ގޮތްގޮތަށް ހާނާ، މަތުރާ، ނަސޭހަތް ދީ، ވަރަށް ގިނަ ގޮތްގޮތަށް ގެންގުޅެގެން. އެ ވަރަށް ހަރަދު، ވަރަށް ވަގުތު. އަޅުގަނޑުމެންނަށް އެ މުދައްރިސުން އެ އަދާކުރާ އިތުރު ގަޑިވެސް ފުރިހަމަޔަކަށް ނުދެވޭ. ކޮންޓްރޯލް ކުރެވިފަ އޮންނަނީ. އެއީ ދައުލަތުގެ އެއްވެސް ވުޒާރާއެއްގަ ކުރާ ކަމެއް ނޫން. ޒަމާންތަކެއް ވެއްޖެ، އަހަރުތަކެއް ވެއްޖެ އިއްޒަތްތެރި ރައީސް. ހަމަ އެއާއެކީގަ ދެން އަނެއްކާ ސްކޫލްތަކުގެ ބަޖެޓް ކުޑަވުމަކީ އަޅުގަނޑު ކަންބޮޑުވުމެއް. އެ ބަޖެޓު ކުޑަވާ ސްކޫލްތަކުގެ ތެރޭގަ ކަނޑިތީމު ދާއިރާގެ ށަވިޔަނިއަތޮޅު މަދަރުސާ ހިމެނުމަކީ އަދި އިތުރަށް އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް. މީގެ އިއްޒަތްތެރި ރައީސް އަދި ފާހަގަކޮށްލަން ޖެހޭ އަދި އެބަ ހުރި ބަޖެޓު ވަކި ނުކުރެވޭ ސްކޫލްތަކެއް ވެސް. އުއްމީދަކީ 2026 ވަނަ އަހަރުގެ ބަޖެޓު އަންނަ އިރުގަ އެ ސްކޫލްތަކަށްވެސް އެ ކިތަންމެ މަދުން ނަމަވެސް ބަޖެޓު ވަކިކުރެވި، އެ ސްކޫލްތަކަށް، އެ ސްކޫލްތަކުގެ ހިންގަން ތިއްބެވި ބޭފުޅުންނަށް އެ މިނިވަންކަން ދީ، އެ ބޭފުޅުންނަށް އޮންނަ ބަޖެޓުން ހަރަދު ކުރެވޭނެ ގޮތެއް ހެދުން. އިއްޒަތްތެރި ރައީސް، ސިއްހީ ދާއިރާ ބަލާއިރުގަވެސް ހަގީގަތުގަވެސް އަދިވެސް މި އޮންނަނީ ކޮންމެ ރަށެއްގަވެސް ހެލްތް ސެންޓަރތަކުގެ ބަޖެޓު އަތޮޅު ހޮސްޕިޓަލަށް ދެވިފަ. އެ އިންތިހާޔަށް ސިއްހީ ހިދުމަތް ދިނުމުގަ ދަތިތަކާ، ލަސްތަކާ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވާ ކަމެއް. ނިމިދިޔަ ސަރުކާރުން ކޮންމެސް ވަރެއްގެ ހައްލެއް އެޔަށް ގެނެވުނު. އެހެންނަމަވެސް އެއީކީ ހަގީގަތުގަ އެންމެ އެކަށޭނަ ހައްލެއް ނޫން. ހަމަ މި ސްކޫލްތަކުގެ ބަޖެޓު ވަކިކުރާ ގޮތަށް ހެލްތް ސެންޓަރތަކުގެ ބަޖެޓު އެ ކިތަންމެ ކުޑަ ބަޖެޓެއް ވިޔަސް، އެ މިނިވަންކަން އެބޭފުޅުންނަށް ދީގެން ނޫނީ އަޅުގަނޑަކަށް ނުފެނޭ ރަށްރަށުގެ ހެލްތް ސެންޓަރތަކަށްވެސް އެބޭފުޅުން އެ އުއްމީދުކުރާ ހިދުމަތް، ކޮންމެސްވަރެއްގެ ހިދުމަތެއް ރައްޔިތުންނަށް ދިނުމަށް އިތުރު ލުއިތަކެއް، ފަސޭހަތަކެއް، ރަނގަޅުތަކެއް ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. މިހާރު މި އިންނަ ގޮތަކީ ހެލްތް ސެންޓަރުން އަތޮޅު ހޮސްޕިޓަލަށް، އަތޮޅު ހޮސްޕިޓަލުން މިނިސްޓްރީއަށް، މިނިސްޓްރީން ފިނޭންސް މިނިސްޓްރީއަށް މިގޮތަށް ލިޔެގެން އެތައް މަސްދުވަހެއް ވާއިރުގަވެސް އިއްޒަތްތެރި ރައީސް ގަލަމެއްހާ ހިސާބުވެސް ގަންނަން ހަގީގަތުގަ މި އޮންނަނީ އުނދަގޫވެފަ. ރިސެޕްޝަނުގަ އިންނަ ފަންކާ ވެސް ބަދަލުކޮށްލަން އެތައް މަހެއް އެބަ ނަގާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މިއަދު މި ސްޕޯޓްސް ކުޅިވަރުގެ މި ގަވާއިދަށް ގެނެވުނު، ގާނޫނަށް ގެނެވުނު އިސްލާހާ އެކީގަ އަޅުގަނޑު ފާހަގަކުރެހެން ބަޖެޓުގެ ޕްރޮޖެކްޓުތަކާ ދެންވެސް މިހިރި ހިދުމަތްތަކަށް ބަލާއިރު، އަޅުގަނޑު އުއްމީދު ކުރަން 2025 ވަނަ އަހަރަކީ ތަފާތު ކުރުމެއް ނެތި ހަމަހަމަ ކަމާ އެކީގަ ދާއިރާތަކާ އަތޮޅުތަކާ ރަށްތަކުގެ މެދުގަ ބަޖެޓު ބަހާލެވިގެން ތަރައްގީގެ މަޝްރޫއުތައް ރައްޔިތުން މި ހާއްސަކޮށް ރަށްރަށުގަ މަޑުޖެހިފަ މިހިރި ތަރައްގީގެ މަޝްރޫއުތަކަށް އިތުރު ލުޔެއް، އިތުރު އަވަސްކަމެއް ލިބިގެން ދާނެ އަހަރެއްކަމުގަ ވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ރިޕޯޓް މި މަޖިލީހަށް ހުށަހެޅިގެން އަންނައިރު، އަޅުގަނޑު ފާހަގަކޮށްލަން މި ރިޕޯޓް މިވަނީ ގާތްގަނޑަކަށް ރައްޔިތުންގެ މަޖިލީހަށް ހަމަ މި ބަޖެޓު ހުށަހެޅުނު އަދަދުތަކަށް އެއްވެސް ބަދަލެއް ނުގެނެވި އެ އޮތް ގޮތަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ރިޕޯޓެއް ހުށަހެޅޭ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓުން އަޅުގަނޑަށް ފާހަގަވާ އެއްކަމަކީ، ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ ރައްޔިތުންގެ މަންދޫބުން، އެ މަންދޫބުންގެ ދާއިރާތަކުގެ ކަންކަމުގެ ވާހަކަ މި ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ ބަހުސްގަ، ބަޖެޓް ބަހުސްގަ އަދި ވަކިން ހާއްސަކޮށް މި ދައްކަނީ ވަރަށް މުހިއްމު ބޭނުމެއްގަ. އެހެން ނަމަވެސް، މި ރިޕޯޓު އެކުލަވާލި އިރު، މިއިން އެއްވެސް ކަމަކަށް ރިއާޔަތް ކުރެވިފަ ނުވާކަން ފާހަގަކުރެވޭ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަކީ ވަރަށް އުއްމީދީ ބަޖެޓެއް ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވާއިރު، އަޅުގަނޑު ވެސް އެކަމާ ބައެއް ހާލަތްތަކުގަ އެއްބަސްވަން. އުއްމީދު އެބަ އާލާވޭ ވަކި ބަޔަކަށް، އިއްޒަތްތެރި ރައީސް. އުއްމީދު އާލާ މިވަނީ އެއްކަލަ ގާނޫނު އަސާސީއަށް ގެނެވުނު ބަދަލާ އެކު، ގިނަ ކުރެވުނު ސިޔާސީ މަގާމްތަކަށް. އެ ސިޔާސީ މަގާމްތަކަށް އައްޔަން ކުރެވުނު، އިއްޒަތްތެރި ރައީސް، ގައްދޫ ހެލްތް ސެންޓަރަށް އައްޔަން ކުރެވުނު ޕޮލިޓިކަލް ޑިރެކްޓަރަށް މީ ވަރަށް އުއްމީދީ ބަޖެޓެއް. އޭނައަށް މުސާރަ ލިބޭނެ. ދެން ހުރި ހެލްތް ސެންޓަރަކަށް އައްޔަން ކުރެވުނު ޕޮލިޓިކަލް ޑިރެކްޓަރަށް މީ ވަރަށް މުހިއްމު ބަޖެޓެއް، އިއްޒަތްތެރި ރައީސް. އޭނާގެ މުސާރަ ކަށަވަރު ވަނީ މީގެން. ތިނަދޫއަށް އައްޔަން ކުރެވުނު ޑެޕިއުޓީ މިނިސްޓަރަށް މި ބަޖެޓް ވަރެއް ނެތް، އިއްޒަތްތެރި ރައީސް. އެއީ އޭނާގެ މަގާމު ވުޖޫދު ވަނީ މި ބަޖެޓުން ލިބޭ ފައިސާއިން. އެހެންވީމާ މި ބަޖެޓަކީ ތިނަދޫގެ ޑެޕިއުޓީ މިނިސްޓަރަށާ ގައްދޫގެ ޕޮލިޓިކަލް ޑިރެކްޓަރަށް ހަމަ ލާމަސީލު ބަޖެޓެއް، އިއްޒަތްތެރި ރައީސް. އެކަމަކު ރައްޔިތުންނަށް މި ބަޖެޓަކީ އުއްމީދު ކުޑަ، އެމީހުންގެ އުއްމީދު މަރާލާ ބަޖެޓެއް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުން އާސަންދަ އެބަ ކަނޑާލާ. ކިތަންމެ ވަރަކަށް އާސަންދަ ނުކަނޑަމޭ ބުންޏަސް، އިއްޒަތްތެރި ރައީސް، އަންނަ އަހަރު ރައްޔިތުންނަށް ދޭ އާސަންދަ ކަނޑާލާނެ. މި ބަޖެޓުން އެކަން ވަރަށް ސާފު. އިއްޒަތްތެރި ރައީސް، އާސަންދަ ކަނޑާލާއިރު، އެކަމަކު އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ، މި ބަޖެޓުން އެބަ ސާފުވޭ، އިއްޒަތްތެރި ރައީސް، ބޮޑުން، ދައުލަތުގެ ބޮޑުންނަށް ކުރާ ދަތުރުގެ ހަރަދު، ދަތުރުގެ ހަރަދު މި ބަޖެޓުން މިވަނީ ބޮޑު. ކީއްވެތޯ؟ އިއްޒަތްތެރި ރައީސް، ވެރިކަމަށް ވަޑައިން ފަސްޓް ކްލާހުންނާ ބިޒްނަސް ކްލާހުން ތިމަންނާޔާ ތިމަންނާގެ ވަޒީރު ބޭފުޅުންނާ އަދި ދެންވެސް ތިއްބެވި ބޮޑުން ދަތުރު ނުކުރައްވާނެ ކަމަށް ވިދާޅުވި ބޭފުޅާގެ ބަޖެޓު ހުށައެޅުއްވިއިރު، ދަތުރަށް ކުރާ ހަރަދު، ބޮޑުންގެ ދަތުރަށް ކުރާ ހަރަދު މި ބަޖެޓުން ބޮޑުވަނީ ކީއްވެތޯ؟ އިއްޒަތްތެރި ރައީސް، ކަރަންޓިން ސަބްސިޑީ ކަނޑާލާއިރު، ކާބޯތަކެތިން އަސާސީ ސަބްސިޑީ ކަނޑާލާއިރު، ކެބިނެޓް މިނިސްޓަރުންގެ އިންޝުއަރެންސް ޕްރީމިއަމް މިދަނީ މައްޗަށް، އެތައް ގުނައެއް މައްޗަށް، އިއްޒަތްތެރި ރައީސް. ކީއްވެތޯ؟ ކުއްލިއަކަށް ކޮން އިންޝުއަރެންސެއްތޯ އެބޭފުޅުންނަށް ބޭނުންފުޅުވެގެން މި އުޅުއްވަނީ؟ މި ދައްކަނީ ދައުލަތުގެ ހަރަދު ބޮޑުވެގެން ގައުމު ބަނގުރޫޓުވުމާ ދިމާލަށް ހިނގާދާނެ ކަމުގެ ބިރު އޮތް ވާހަކަ. އެހެން ނަމަވެސް، ދައުލަތުގެ ކެބިނެޓް މިނިސްޓަރުންގެ އިންޝުއަރެންސް އަށް ކުރެވޭ ހަރަދު މިދަނީ އެއްދުވަހުން އަނެއް ދުވަހަށް ބޮޑަށް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓު ހުށައެޅިގެން ދާއިރު، ރައްޔިތުންނަށް އެބަ ސާފުކޮށްދޭން ޖެހޭ، ރައްޔިތުންނަށް މި ބަޖެޓުން އޮތީ ކޮން ކަމެއްތޯ، އިއްޒަތްތެރި ރައީސް؟ ރައްޔިތުންގެ ދާއިރާތަކުގަ ހިނގާނީ ކޮންކޮން ޕްރޮޖެކްޓެއްތޯ؟ މި ބަޖެޓުން ކަށަވަރުވާން ޖެހޭ. އެކަމަކު ރައްޔިތުންގެ މަންދޫބުންނަށް މިއަދު އެކަން ކުރުމުގެ މާނައެއް، މި ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އެކަންކަމަށް ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މަގެއް ހުޅުވިފައެއް ނުވޭ. އިއްޒަތްތެރި ރައީސް، ގާނޫނު އަސާސީއަށް ދާދި ފަހުން މި ގެނެވުނު ބަދަލާ މި ބަޖެޓާ ވަރަށް ބޮޑު ގުޅުމެއް ވާކަމަށް އަޅުގަނޑަށް ފާހަގަވޭ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓް ހުށައެޅިގެން އާއިރު، ރައްޔިތުންގެ މަންދޫބުންގެ ތެރެއިން އަޅުގަނޑު ވަރަށް އުފާކުރަން. ވަރަށް އުފާކުރަން. އިއްޒަތްތެރި ރައީސް، ޕީއެންސީގެ ބައެއް މެމްބަރުން ވެސް މި ބަޖެޓާ މެދު ހިޔާލު ތަފާތުވުން ހުރިކަން ފާހަގަވި. އެބޭފުޅުންގެ ދާއިރާތަކުގެ ކަންބޮޑުވުން މި ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ އެބޭބޭފުޅުން ހުށައެޅުއްވި. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، މިއަދަކީ އެ ހުށައެޅި ބަޖެޓަށް ވޯޓު އަޅާ ދުވަސް. މިއަދަކީ މި ރިޕޯޓު ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާނެ ދުވަސް. އެހެންނަމަވެސް މިއަދު އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑު މި ދެންނެވި ބޭބޭފުޅުންގެ ހާލަތަކީ، މި ރައްޔިތުންގެ މަޖިލީހުގަ ދެން މި ބަޖެޓާ ދެކޮޅަށް އެއްޗެއް ވިދާޅުވުމުގެ ބާރެއް، އިޚްތިޔާރެއް އެބޭފުޅުންނަކަށް ނެތް. އެއީ ގާނޫނު އަސާސީން ރައްޔިތުންގެ މަންދޫބުންނާ މަތިކޮށްފައިވާ ޒިންމާ އިއްޒަތްތެރި ރައީސް، އެބޭފުޅުން އަތުން ނިގުޅައިގެން ފަހުން އައި ރިޕޯޓެއް މި ރިޕޯޓަކީ. ދެން އަނެއްކާވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ޖެހޭނީ އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓަށް ޕީއެންސީގެ މެމްބަރުން ހިޔާލު ތަފާތުވިޔަސް، އެބޭފުޅުންގެ ކަންބޮޑުވުން ހުއްޓަސް، ހަމަ ޖެހޭނީ ވޯޓު އަޅުއްވަން. އެއީ މިއަދު އެ ތިއްބެވީ އަމިއްލަޔަށް އިއްޒަތްތެރި ރައީސް، އަމިއްލަޔަށް، އަމިއްލަ ބާރު، އަމިއްލަ އިޚްތިޔާރު، އަމިއްލަ ގާނޫނީ ޒިންމާ ދޫކޮށްލައްވައިގެން. އެހެންވީމާ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ، 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަށް ރިޕޯޓެއް އެކުލަވާލެވި މި ރައްޔިތުންގެ މަޖިލީހުން ފާސް ކުރެވޭ އިރު، އަޅުގަނޑަށް ފާހަގަވާ ގޮތުގަ މިއަށްވުރެ ޒިންމާދާރުކަން ކުޑަ، މިއަށްވުރެ ރައްޔިތުންނާ ދުރު، މިއަށްވުރެ ރައްޔިތުންގެ އުއްމީދު މަރާލާ ބަޖެޓެއް އަދި ބަޖެޓް ރިޕޯޓެއް ވެސް މި ރައްޔިތުންގެ މަޖިލީހަކަށް ހުށައެއް ނޭޅޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑުވެސް އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ މަޖިލީހުގެ އަމީން އާންމު އަދި ކައުންސިލް ޖެނެރަލް އަދި ސާޖަންޓް އެޓް އާމްސްއަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ އަދި އަޅުގަނޑުގެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަ ކުރާނަން މި ބަޖެޓަށް އަދި މި ބަޖެޓް ރިޕޯޓަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ފުރިހަމަ ތާއީދު ކުރަން. މި އިއްޒަތްތެރި މަޖިލީހުގަ ވާހަކަ ދައްކަމުންދާއިރު ބައެއް އިއްޒަތްތެރި މެމްބަރުން ހަގީގަތް އޮޅޭ ގޮތަށް ދައްކާ ވާހަކަ އަޅުގަނޑު ކުށްވެރިކުރަން އިއްޒަތްތެރި ރައީސް. އާދެ، މި އިއްޒަތްތެރި މަޖިލީހުގަ އަޅުގަނޑުމެންގެ އިދިކޮޅު ފަރާތްތަކުން އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކަށް ފާހަގަކުރަމުން އައީ، މައިކްރޯ ލެވެލްގަ ދާއިރާތަކަށް ރަށްރަށަށް ބޭނުންވާ ކަންތައްތައް ބަޖެޓުގަ ނެތްކަން. އަދި ބަޖެޓް ރެކޮމެންޑޭޝަންސް ބަލާއިރު ވަރަށް ސާފުކޮށް ލިޔެފަ އެބައޮތް، 2025 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނުއްވައިގެން އަމަލީ މަސައްކަތްތައް ފެއްޓުމަށް ނިންމަވާފަ ޕީއެސްއައިޕީ ޕްރޮގްރާމްތަކާ އެ ޕްރޮގްރާމްތައް ރަށްތަކަށް ބެހިފައިވާ ގޮތް އިނގޭނެ ލިސްޓެއް 2025 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަސް ނިމުމުގެ ކުރިން ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅުމަށް ދެންނެވުމަށް. ވަރަށް ސާފުކޮށް މިއޮތީ މިކަމަށް ހައްލެއް ގެންނަން އަޅުގަނޑުމެންގެ މި މަޖިލީހުގަ އަދި ކޮމިޓީތަކުގަ ދެކުނު ވާހަކައިގަ މިއޮތީ ހައްލެއް ގެންނަން މި ގެނެއްސަ. އެހެންމަ އެއްވެސް ކަމެއް ރިއާޔަތް ނުކުރާ ވާހަކަ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ދެއްކުމަކީ އަޅުގަނޑު ހިތުން ޒިންމާދާރު ކަމާއެކީ ދެކޭ ވާހަކައެއް ނޫން. އާދެ، އިއްޒަތްތެރި ރައީސް، އާސަންދަ ކަނޑާލާ ވާހަކަ ދައްކައިފި، އާސަންދަ މި ބަޖެޓަކުން ކަނޑައެއް ނުލާ. އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ ހިދުމަތެއް ފެށޭއިރު، ފައްޓާއިރު އެ ހިދުމަތެއް އޮންނަ ގޮތަށް އެކަން އެއްވެސް ބަދަލެއް ނުގެނެސް ކުރިއަށް ގެންދާ ކަމުގަ ވަނީނަމަ، އެއީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދެވޭނެ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެ ވަގުތަކާ ހާލަތަކާ ބަލާފަ އެ ގެންނަންޖެހޭ ބަދަލުތަކެއް ގެންނަން ޖެހޭނެ. އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ރާއްޖޭން އެބަ ޖެހޭ މި ކަންތައްތަކަށް ބަދަލުތަކެއް އަންނަން. މިއަދު އަޅުގަނޑުމެން މި ބަދަލުތަކެއް އެދެވޭ ބަދަލުތަކެއް ނުގެނެއްސިޔާމު މާދަމާ ދެމެހެއްޓެނިވި ގޮތަކަށް މި ކަންތައްތައް ކުރިއަކަށް ނުގެންދެވޭނެ. ހަމަ އެއާއެކީގަ ހަމަ ސަބްސިޑީއަށް މި ގެންނަ ބަދަލުތައް ވެސް އަދި އެހެނިހެން ކަންތައްތަކަށް މި ރުފިޔާ ސަލާމަތް ކުރަން، ހަރަދު ކުޑަކުރަން މި ބަޖެޓްގަ ކަނޑައަޅާފަ ހުރި ކަންތައްތަކީ ހަމަ ފުރިހަމަ އަޅުގަނޑުމެން ތާއީދު ކުރާ ކަންތައްތަކެއް. އާދެ، އެ ވާހަކަ ދެންނެވުމާއެކީ އަޅުގަނޑު ދެން ޖެހިލާނަން ހަމަ މި ބަޖެޓަށް އަޅުގަނޑުމެން ވޯޓް ދިނީކީ ފަހަރެއްގަވެސް ގާނޫނު އަސާސީއަށް އައި މި ބަދަލަކާ ގުޅިގެނެއް ނޫން އިއްޒަތްތެރި ރައީސް. މީގެ ކުރިން ވެސް ގާނޫނުތަކުން އެކަން އޮތީ އެގޮތަށް. އަޅުގަނޑުމެން މި ބަޖެޓަށް ތާއީދު ކުރަން، އަދި މި ބަޖެޓަށް އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަ ކުރިހެން ވޯޓު ދިނުމަކަށް އެއްވެސް ކަހަލަ މަޖުބޫރު ކަމެއް ނެތް. މީ ދިވެހިރާއްޖޭގެ ތަރައްގީއަށް ކުރިއެރުމަށްޓަކާ ވިސްނުންތެރިކަމާއެކީ، ހިކުމަތްތެރިކަމާއެކީ ރޭވިގެން ޕްލޭން ކުރެވިގެން ހެދިފައި ބަޖެޓެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ، އަޅުގަނޑުމެން މިއަށް ވޯޓު ދޭން ނިންމަން މިތިބީ. އާދެ، އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ގަޑިން 11 ގަޑި 54. 11 ގަޑި 57ގަ މެންދުރު ނަމާދަށް ގޮވާނެ. އެހެންވީމަ ދެން މިވަގުތު އިތުރު ބޭފުޅަކަށް ފުރުސަތު އަރުވާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. މިހާ ހިސާބުން މި ދަންފަޅީގެ މަސައްކަތް ނިންމާލާނީ. ނިންމާލާފަ އެނބުރި އަޅުގަނޑު މަސައްކަތަށް އަންނާނީ 1 ޖަހާއިރު. ޝުކުރިއްޔާ.